మంచి భోజనం చేశారా? ഹല്ലേലൂയ. ഈ ഭോജനമൊക്കെ കഴിഞ്ഞ് കഴിയുമ്പോഴത്തേക്ക് പിന്നെ നമുക്ക് അടുത്ത എത്ര വലിയ റിവൈവൽ പ്രീച്ചർ പ്രസംഗിച്ചാലും നമ്മുടെ തലമുണ്ടയിൽ കയറത്തില്ല. ఈ భోజనం తిన్నాక ఎలాంటి గొప్ప ఉజ్జీవ ప్రసంగికుడు ప్రసంగించినా సరే ఎందుకో మన బుర్రలోకి వెళ్దాం మాటలేవి. അതിനാ ചിലർ മേളിൽ പോയിരിക്കുന്നത്, കാരണം ഉറങ്ങാൻ കാണത്തില്ലല്ലോ. అందుకే కింద కూర్చున్న కొంతమంది ఇప్పుడు పైకి ఎక్కారు, ఎవరికి కనబడకుండా లాగేచ్చు కదా. ഹല്ലേലൂയ. హల్లెలూయ. ഈ ഉച്ച കഴിഞ്ഞ സമയത്തിനായി ദൈവത്തിന് സ്തോത്രം ചെയ്യുന്നു. ఈ మధ్యాహ్నకాల సమయాన్ని బట్టి నేను ప్రభువుని స్తుతిస్తున్నాను. രാവിലത്തെ 2 സെഷനിലും പരിശുദ്ധാത്മാവിന്റെ സാന്നിധ്യം നമ്മുടെ മധ്യത്തിലുണ്ടായിരുന്നു. ఉదయం 2 సెషన్లో కూడా పరిశుద్ధాత్మ దేవుడు మనల్ని బలంగా దర్శించాడు. എത്ര പേര് ഇന്ന് പകലത്തെ ശുശ്രൂഷ, പകലത്തെ വചനം എത്ര പേര് അത് ഉൾക്കൊണ്ടു എന്ന് ഞാൻ ചോദിക്കുകയാണ്. ఈ ఉదయకాల సమయంలో వాక్యాన్ని నేను గ్రహించాను, దేవుడు నాతో మాట్లాడాడు అన్న వాళ్ళు ఎంతమంది ఉన్నారు ఇక్కడ? ആമേൻ. ഹല്ലേലൂയ. ഞാനൊരു കാര്യം പറയുകയാണ്. ഇന്ന് നമ്മൾ കേൾക്കുന്ന ഈ ഓരോ സെക്ഷനിലെ വചനങ്ങൾ നമ്മുടെ ജീവിതത്തിൽ, നമ്മുടെ ഫീൽഡിൽ അത് പ്രാക്ടിക്കലാകാൻ പോവുകയാണ്. నేను ఒక మాట చెప్పాలనుకుంటున్నాను. ఈ దినాల్లో మీరు వింటున్న ప్రతి వాక్యము కూడా మీ యొక్క పరిచర్య జీవితంలో అది వ్యక్తిగతంగా మీరు చూడబోతున్నారు. ആമേൻ. നമ്മുടെ ജീവിതത്തിലെ ശുശ്രൂഷ മണ്ഡലങ്ങളിൽ ഒത്തിരി കാര്യങ്ങൾ പരിശുദ്ധാത്മാവ് നമുക്ക് ഗൈഡ് ചെയ്യും. మన పరిచర్యలో అనేక విషయాల్లో పరిశుద్ధాత్ముడే మనకి గైడ్గా నిలబడిన మనల్ని నడిపిస్తారు. നമുക്കൊരു വേദവാക്യം വായിക്കാം. ఒక వాక్యాన్ని చదువుకుందాం. എൻ്റെ ഇന്നത്തെ ശുശ്രൂഷ അതല്ല, ഞാൻ എന്നാൽ അതൊന്ന് വായിക്കാൻ ആഗ്രഹിക്കുന്നു. నేను ఈ రోజు మీతో పంచుకోవాలనుకున్న అంశం ఇది కాదు, కానీ ముందుగా ఒక మాట చూపిస్తాను. മർക്കോസിന്റെ സുവിശേഷം, మార్కు సువార్త 16ാം അധ്യായം, 16వ అధ్యాయం, അതിന്റെ 15, 16, 17 వాక్యం. 15, 16, 17 వచనాల్ని మనం చదువుకుంటున్నాం. నమ్మి బాప్తిస్మం పొందినవాడు మరియు మీరు సర్వలోకమునకు వెళ్ళి సర్వ సృష్టికి సువార్త ప్రకటించుడి. నమ్మి బాప్తిస్మం పొందినవాడు రక్షింపబడును, నమ్మని వానికి శిక్ష విధింపబడును. నమ్మిన వారి వలన ఈ సూచక్రియలు కనబడును. ఏవనగా నా నామమున దెయ్యములు వెళ్ళగొట్టెదరు, క్రొత్త భాషలు మాట్లాడుదురు, పాములను ఎత్తి పట్టుకొందురు, మరణకరమైనది త్రాగినను అది వారికి హాని చేయదు, రోగుల మీద చేతులుంచినప్పుడు వారు స్వస్థత నొందుదురని వారితో చెప్పాను. എത്ര പേര് ഈ വാക്യത്തിൽ വിശ്വസിക്കുന്നു? ఈ మాటల్ని ఎంతమంది నమ్ముతున్నారు? എത്ര പേര് ഈ വാക്യത്തിന്റെ ഉള്ളിൽ കൂടെ ദൈവപ്രവൃത്തി വെളിപ്പെട്ടിട്ടുണ്ട്? ఎంతమంది జీవితాల్లో ఈ వాక్యము మీ పరిచర్యలో నిజంగా జరిగిందన్న వాళ్ళు ఎంతమంది ఉన్నారు? പ്രൈസ് ദി ലോർഡ്. നമ്മളൊരു സാധാരണ വ്യക്തി ആയിരിക്കാം, మనం ఒక సాధారణమైన వ్యక్తివై ఉండొచ్చు, എന്നാൽ കർത്താവാണ് നമ്മളെ ശുശ്രൂഷയ്ക്ക് അധികാരിയാക്കി തീർത്തത്. కానీ దేవుడు ఈ సువార్త కొరకు మనల్ని ఒక అధికారిగా నియమించుకున్నాడు. ഈ అధిകാరం കർത്താവ് നമ്മുടെ കയ്യിൽ തന്നു കഴിഞ്ഞപ്പോൾ, ఈ అధికారం ఎప్పుడైతే ప్రభు మనకు అందించారో നമ്മൾ പിന്നെ സാധാരണ വ്യക്തിയല്ല. మనం ఇక మీదట ఇంకా సాధారణమైన వ్యక్తులు అయితే కాదు, നമ്മൾ കർത്താവിന്റെ ആ അധികാരത്തിൽ നിൽക്കുന്ന ഒരു അപ്പോസ്തലനാണ്. మనము దేవుని యొక్క అధికారంతో నిలబడుతున్న అపోస్తలులమై ఉన్నాము. ഈ അപ്പോസ്തല പ്രവൃത്തി നമ്മുടെ ഹൃദയത്തിന്റെ ഉള്ളിലേക്ക് വ്യാപരിക്കുമ്പോൾ, ఎప్పుడైతే ఈ అపోస్తలుల యొక్క పరిచర్య మన ద్వారా జరుగుతూ ఉందో അത് നമ്മൾ ആദ്യം അത് പ്രാക്ടിക്കൽ നമ്മുടെ ഉള്ളിൽ ഉണ്ടായിരിക്കണം. అది ముందుగా మన యొక్క హృదయంలో దాన్ని జాగ్రత్తగా అర్థం చేసుకున్న వారై അത് ആദ്യം നമ്മുടെ കുടുംബത്തിൽ പ്രാക്ടിക്കൽ ആയിത്തീരണം. ఈ పరిచర్య ముందుగా మన కుటుంబం ద్వారా ప్రత్యక్షపరచబడాలి. ഈ രണ്ട് കാര്യം നമ്മൾ തീരുമാനമെടുത്തു കഴിഞ്ഞാൽ, ఈ రెండు విషయాలు ఎప్పుడైతే తీర్మానించుకుంటామో, ഒന്ന് വ്യക്തിപരമായി നമ്മുടെ ജീവിതത്തിൽ അത് അനുഗ്രഹമായി തീരണം. ముందుగా మనం ప్రకటించే దేవుని వాక్యము వ్యక్తిగతంగా మనం అనుభవించేవారై ఉండాలి. రెండవది కుటుంబത്തിൽ അത് പ്രാക്ടിക്കലായി തീരണം. రెండవది మన కుటుంబంలో అది ప్రయోగాత్మకంగా దాన్ని పాటించేవారిగా ఉండాలి. ഇത് രണ്ടും നമ്മുടെ ജീവിതത്തിൽ കർത്താവ് ചെയ്തു കഴിഞ്ഞാൽ, ఈ రెండు మన జీవితంలో మనం జరిగించినట్లయితే നമ്മൾ ദൈവസഭയിൽ ഒരു അപ്പോസ്തല പ്രവൃത്തി നമ്മൾ ചെയ്യുവാൻ കഴിയും. దేవుని సంఘములో అపోస్తలుల రీతిగా పరిచర్య మనం చేయగలుగుతాం. അങ്ങനെ നാം നിന്ന് കഴിയുമ്പോൾ, ఆ రీతిగా మనం నిలబడినప్పుడు, പരിശുദ്ധാത്മാവിന്റെ ശക്തി നമ്മുടെ മേൽ വ്യാപരിക്കുമ്പോൾ, పరిశుద్ధాత్మ శక్తి మన మీద వ్యాపించినప్పుడు, നമ്മുടെ അതിരത്ത് പുറപ്പെടുന്ന ഒരൊറ്റ വാക്ക് മതി ദൈവസഭയെ ചലിപ്പിക്കാൻ.
మన నోటి నుంచి ఒక్క మాట బయటకు వస్తే చాలు, ఆ మాట మన ముందు కూర్చున్న అనేకుల్ని ఒక గొప్ప కదిలింపులోకి తీసుకువెళ్తారు. എത്ര പേരത് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు ఈ మాట? നമ്മൾ പരിശുദ്ധാത്മാവിൽ പറയുന്ന ഒരു വാക്യം മതി ഒരു ദൈവസഭയിൽ മണിക്കൂറോളം ചലിപ്പിക്കുവാൻ. పరిశుద్ధాత్ముడు మన ద్వారా ఒక్క మాట మాట్లాడితే చాలు, మన ముందు కూర్చున్న ఎంతమంది అయినా సరే కదిలించబడతారు. ഹല്ലേലൂയ. ഇവിടെ കാണുവാൻ കഴിയുന്നു. ఇక్కడ మనం చూస్తున్నాం. പിന്നെ അവരോട് നിങ്ങൾ ഭൂലോകത്തൊക്കെയും പോയി സകല സൃഷ്ടിയോടും സുവിശേഷം പ്രസംഗിപ്പീൻ. మరియు మీరు సర్వలోకమునకు వెళ్ళి సర్వ సృష్టికి సువార్తను ప్రకటించుడి. Praise the Lord. హల్లెలూయా. സകല സൃഷ്ടികളോട് സുവിശേഷം പ്രസംഗിക്കണം. സർവ സൃഷ്ടിకి మనము సువార్త ప్రకటించవలసిన వారమై ఉన్నాం. നമ്മൾ പ്രസംഗിക്കുവാൻ നമ്മൾ റെഡി ആയിരിക്കുകയാണ്. అంటే మనం ప్రసంగించడానికి మనం సిద్ధంగా ఉండాలి. ഈ പ്രസംഗം കേൾക്കുന്നവർ, ఈ ప్రసంగం వింటున్నవారు, വിശ്വസിക്കുന്നവർ విశ్వసించినట్లయితే അവർക്ക് സ്നാനം നൽകണം. వారికి మనం బాప్తిస్మం ఇవ్వాలి. ഹല്ലേലൂയ. హల్లెలూయా. അത് എഴുതുന്നു, പ്രസംഗിക്കുകയും വിശ്വസിക്കുകയും സ്നാനം ഏൽക്കുകയും ചെയ്യുന്നവൻ രക്ഷിക്കപ്പെടും. నమ్మి బాప్తిస్మం పొందినవాడు రక్షింపబడును, വിശ്വസിക്കാത്തവൻ ശിക്ഷാവിധിയിൽ അകപ്പെടും. నమ్మని వానికి శిక్ష విధింపబడును. അടുത്ത് കാണാൻ കഴിയുന്നു, വിശ്വസിക്കുന്നവരാൽ నమ్మిన వారి వలన ഈ അടയാളങ്ങൾ നടക്കും. ఈ సూచక్రియలు కనబడును. ഏത് అడయాളമാണ് നടക്കേണ്ടത്? ఏమేమి సూచక్రియలు ఉన్నాయి అక్కడ మనం చూస్తున్నాం. വിശ്വസിക്കുന്നവരാൽ ഈ അടയാളം, ഏത് അടയാളം നടക്കണം? నమ్మిన వారి వలన ఎలాంటి సూచక క్రియలు జరగాలి? అടయాളം ఇതാണ്. అదే మొదటిగా మనం చూస్తున్నాం. പുതുഭാഷകളാൽ സംസാരിക്കും. వారు అన్య భాషలతో మాట్లాడతారు. നമ്മുടെ ഉള്ളിൽ അന്യഭാഷ ഉണ്ടായിരിക്കണം. మన జీవితంలో అన్య భాషలతో దేవుణ్ణి ఆరాధించే వారిగా మనం ఉండాలి. ഞാൻ ഈ കാര്യം ഒറീസയിലും പറയുവാനിടയായി. నేను ఇదే విషయాన్ని ఒరిస్సాలో చెప్పాను. నేను നമ്മളെല്ലാവരും ദൈവത്തിന്റെ ദാസന്മാരാണല്ലോ. మనందరూ దేవుని యొక్క దాసులమై ఉన్నాం. നമ്മുടെ സഭയ്ക്കകത്ത് പരിശുദ്ധാത്മാവിന്റെ ശക്തി ഇറങ്ങണം. మన సంఘములోనికి పరిశుద్ధాత్మ శక్తి దిగి రావాలి. നമ്മുടെ ദൈവസഭയ്ക്കകത്ത് ഈ പരിശുദ്ധാത്മാവിന്റെ ശക്തി ഇറങ്ങിക്കഴിയുമ്പോൾ మన యొక్క సంఘాల్లోనికి దేవుని ఆత్మశక్తి బలముగా దిగి వచ్చినప్పుడు പിന്നെ പിശാചിന് നിൽക്കാൻ കഴിയത്തില്ല. అక్కడ అపవాది నిలిచి ఉండడానికి అవకాశం ఉండనే ఉండదు. ആ സഭയ്ക്കകത്ത് പിശാചിന് നിൽക്കാൻ കഴിയത്തില്ല. ఆ సంఘములో అపవాది ఏ మాత్రం కూడా వారిని గలిబిలి చేసే అవకాశం లేనే ഒരു లేదు. ദൈവദാസന്റെ മേലെ പരിശുദ്ധാത്മാവിന്റെ ശക്തി ഉണ്ടെങ്കിൽ, ఒక దేవుని సేవకుని మీద పరిశుద్ధాత్మ శక్తి నిలిచి ഒരു ఉన్నట్లయితే, ദൈവദാസൻ പരിശുദ്ധാത്മാവിൽ അന്യഭാഷയിൽ കർത്താവിനോട് സംസാരിക്കുമ്പോൾ, ఒక దేవుని సేవకుడు పరిశుద్ధాత్మలో అన్య భాషలతో దేవునితో మాట్లాడుతూ ఉన్నప్పుడు ഇതിനകത്ത് ഏതെങ്കിലും ഒരു പിശാച് ഉണ്ടെങ്കിൽ ആ പിശാചിനെ തമ്പുരാൻ ഓടിച്ചു കളയും. వారి పరిచర్యలో ఏదైతే దురాత్మ ప్రమేయం ఉంటున్నదో వారు దేవునితో కలిగి ఉన్న సహవాసం ద్వారా ఆ దురాత్మల ప్రాంతాన్ని విడిచిపెట్టి వెళ్ళిపోవలసిందే. ഹല്ലേലൂയ. హల్లెలూయా. നമ്മൾ പറയുന്ന പല കാര്യങ്ങളും പിശാചിനറിയാം. మనము చెప్పుకుంటున్న చాలా విషయాలు అపవాదికి తెలుసు. നമ്മൾ പ്രാർത്ഥിക്കുന്ന എല്ലാ കാര്യങ്ങളും പിശാചിനറിയാം. మనం ఏ విషయాలు ప్రార్థిస్తామో అవన్నీ అపవాది వింటాడు. എന്നാൽ നമ്മൾ അന്യഭാഷയിൽ കർത്താവിനോട് പറയുന്നത് പിശാചിന് അറിയത്തില്ല കേട്ടോ. కానీ అన్య భాషలతో నువ్వు దేవునితో మాట్లాడేది అపవాదికి ఏమాత్రం అర్థం కాదు. ഹല്ലേലൂയ. హల్లెలూయా. അപ്പോൾ എത്ര പേര് അന്യഭാഷയിൽ സംസാരിക്കാൻ റെഡിയാണ്? ఎంతమంది ఇక్కడ ఉన్న వాళ్ళు అన్య భాషలతో దేవుని ఆరాధించడానికి సిద్ధంగా ఉన్నారు? ഹല്ലേലൂയ. హల్లెలూయా. അപ്പോൾ ദൈവദാസന്മാരായ നിങ്ങൾ അന്യഭാഷയുടെ ആ വരം ലഭിച്ചവർ എത്ര പേരുണ്ട് ഇവിടെ? సో ఇక్కడ అన్య భాషలతో దేవుని ఆరాధించే వరం నేను కలిగి ఉన్నాను అన్న వాళ్ళు ఎంతమంది ఉన్నారు? చేతులు చూపించండి. ഹല്ലേലൂയ. హల్లెలూయా. എത്ര പേരുണ്ടെന്ന് കൈ പൊക്കിക്ക്. చెయ్యి తల ఉంచండి, చూపించండి. ആമേൻ. ബാക്കിയുള്ളവര് അന്യഭാഷയിൽ ഇതുവരെയും സംസാരിച്ചിട്ടില്ല ദൈവത്തോട്. మిగిలిన వారు ఇంతవరకు అన్య భాషలతో మాట్లాడలేదా? മേളിലുള്ളവരൊന്ന് കൈവക്കിക്ക്. അന്യഭാഷയിൽ സംസാരിച്ചവർ ദൈവത്തോട്. పైన అన్య భాషలతో నేను మాట్లాడి ప్రభువుని ఆరాధిస్తానన్న వాళ్ళు చెయ్యెత్తి చూపిస్తారా? ആമേൻ. ഹല്ലേലൂയ. നിങ്ങൾ അന്യഭാഷയിൽ സംസാരിക്കാൻ ആ വരം ലഭിച്ചിട്ടില്ലെങ്കിൽ ഈ ദിവസങ്ങളിൽ അന്യഭാഷയുടെ വരത്തിനു വേണ്ടി നിങ്ങൾ പ്രാർത്ഥിക്കണം. ఒకవేళ ఇంతవరకు కూడా మీరు అటువంటి అనుభవం లేని వారిగా ఉంటే ఈ రోజుల్లో ప్రార్థించి దాన్ని మీరు తప్పకుండా పొందుకోవాలి. ഹല്ലേലൂയ. హల్లెలూయా. അങ്ങനെ നമ്മൾ ആയിരിക്കുന്നുവെങ്കിൽ ఆ రీతిగా మనం ఉన్నప్పుడు ഇവിടെ നമുക്ക് കാണുവാൻ കഴിയുകയാണ്, మనం చూస్తున్నాము, വിശ്വസിക്കുന്നവരെ ഈ അടയാളങ്ങൾ നടക്കും, എൻ്റെ നാമത്തിൽ അവർ ഭൂതങ്ങളെ പുറത്താക്കും, నా నామములో వారు దెయ్యములు వెళ్ళగొడతారు. അപ്പോൾ നമ്മൾ അന്യഭാഷകൾ സംസാരിക്കും, നമ്മൾ ഭൂതങ്ങളെ പുറത്താക്കും. అన్య భాషల్లో మనం మాట్లాడతాము. రెండోది ఏంటి? దెయ్యములను వెళ్ళగొడతాం. ഹല്ലേലൂയ. മൂന്നാമത് കാണുന്നു, സർപ്പങ്ങളെ പിടിച്ചടക്കും. మూడవది పాములను ఎత్తి పట్టుకొందురు. നാലാമത്തെ ഒരു കാര്യം, నాలుగో విషయం, മരണകരമായി യാതൊന്നും
കുടിച്ചാലും അവർക്ക് ഹാനി വരികയില്ല. മരണകരమైనది ఏది త్రాగినను అది వారికి హాని చేయదు. അപ്പോൾ നമ്മൾ ദൈവസന്നിധിയിലായിരിക്കുമ്പോൾ, మనం దేవుని సన్నిధిలో ఉన్నప్పుడు ദൈവത്തിന്റെ വലിയ പ്രവൃത്തി നമ്മുടെ ജീവിതത്തിൽ വെളിപ്പെടണം. దేవుని యొక్క బలమైన మహిమ మన జీవితంలో కనబడాలి. ദൈവ സാന്നിധ്യം കൊണ്ട് കർത്താവ് നമ്മളെ ഈ ദിവസങ്ങൾ നിറയ്ക്കണം. దేవుని యొక్క సన్నిధితో మనము నింపబడుతూ ఉండాలి. നമ്മൾ കർത്താവിന്റെ വേലക്കാരായിരിക്കുമ്പോൾ, మనం దేవుని యొక్క సేవకులుగా ఉంటుండగా കർത്താവിന്റെ വചനത്തിന്റെ ആ ഗൗരവം നമ്മൾ മനസ്സിലാക്കണം. దేవుని వాక్యం యొక్క గొప్పతనాన్ని మనం గుర్తించాలి. കർത്താവിന്റെ വചനത്തിന്റെ ഗൗരവമുള്ള ഒരു രാജകീയ പുരോഹിത വർഗക്കാരായി മാറണം. మనము దేవుని యొక్క వాక్యమును ఎరిగినటువంటి మరి దేవుని యొక్క సేవకులుగా పరిచారకులుగా మనం మారాలి. അങ്ങനെ നമ്മൾ മുന്നോട്ട് കടന്നു പോകുമ്പോൾ, ఆ రీతిగా మనం ముందుకు వెళ్తూ ఉన్నప్పుడు നമ്മുടെ ജീവിതത്തിന്റെ അവസ്ഥകൾക്ക് കർത്താവ് വ്യത്യാസം വരുത്തും. మన జీవిత పరిస్థితుల్లో పరిశుద్ధుడు దేవుడు అద్భుతమైన మార్పును అనుగ్రహిస్తాడు. അത് എത്ര പേര് ആഗ്രഹിക്കുന്നു കർത്താവ് എന്റെ അവസ്ഥയ്ക്ക് വ്യത്യാസം വരണം? నా స్థితి మారాలి అనుకుంటున్న వారు ఎంతమంది ఉన్నారు? చేతులెత్తి స్తోత్రం చెప్పండి. హల్లెలూయ. അപ്പോൾ ഒരു കാര്യം നാം ശ്രദ്ധിക്കണം. ఇక్కడ ఒక విషయం మీరు గమనించాలి. നമ്മുടെ ജീവിതത്തിന് ആവശ്യമാകുന്ന ഉയരത്തിലെ സ്വർഗീയ അനുഗ്രഹം പ്രാപിക്കുവാൻ പരിശുദ്ധാത്മാവിന്റെ ആ വരങ്ങളെ പ്രാപിപ്പാൻ നമ്മൾ തയ്യാറായിരിക്കണം. మన జీవితాల్లో మనకు కావలసినటువంటి ఆ అభిషేకాన్ని పొందుకోవడానికి మనల్ని మనం దేవునికి సమర్పించుకున్న వారిగా ఉండాలి. Praise the Lord. హల్లెలూయా. ഇന്ന് ഈ പകൽക്കാലം നാം ദൈവസന്നിധിയിലായിരിക്കുമ്പോൾ, ഉച്ചകഴിഞ്ഞ സമയത്തായിരിക്കുമ്പോൾ, ఈ మధ్యాహ్న కాల సమయంలో നമ്മുടെ കർത്താവ് നമ്മളോട് കൂടെയുണ്ട്. మన ప్రభువు మనతో ఉన్నారు. അല്പസമയം നമ്മൾ വളരെ പ്രാർത്ഥനയോടെ നമുക്ക് ദൈവസന്നിധിയിലായിരിക്കാം. కాబట్టి ప్రార్థనా పూర్వకంగా కొన్ని విషయాలు నేర్చుకోవడానికి సిద్ధంగా ఉండండి. ഇന്ന് ഈ ഉച്ചകഴിഞ്ഞ വേളയിൽ കർത്താവ് നീ എന്നോട് സംസാരിക്കണമേ. ఈ మధ్యాహ్న కాల సమయంలో నాతో మాట్లాడండి ప్రభువా. ഒരു വേദവാക്യം നമുക്ക് വായിക്കാം. ఒక వాక్య భాగాన్ని చదువుకుందాం. സങ്കീർത്തനം 89-ാം സങ്കീർത്തനം, కీర్తనలు 81వ కీర్తన, അതിന്റെ 20ാമത്തെ വാക്യം ఇങ്ങനെ കാണുന്നു. 20వ వచనంలో మనము ఈ మాటలు మనం చూస్తూ ఉన్నాం. 89 89వ కీర్తన 89వ కీర్తన 20వ వచనాన్ని మనం చూస్తున్నాం. నా సేవకుడైన దావీదును నేను కనుగొని ఉన్నాను, నా పరిశుద్ధ తైలముతో అతనిని అభిషేకించి ఉన్నాను. ആമേൻ. ഞാൻ എൻ്റെ ദാസനായ ദാവീദിനെ കണ്ടെത്തി, എൻ്റെ വിശുദ്ധ തൈലം കൊണ്ട് അവനെ അഭിഷേകം ചെയ്തു. నా సేవకుడైన దావీదును నేను కనుగొని ఉన్నాను, నా పరిశుద్ధ తైలముతో అతను అభిషేకించి ఉన్నాను. ഇന്ന് പകൽക്കാലം നമ്മളെ കർത്താവ് കണ്ടെത്തിയെങ്കിൽ, ఈ ఉదయకాల సమయంలో దేవుడు మనల్ని కనుగొననట్లయితే വിശുദ്ധ തൈലം കൊണ്ട് അവൻ നമ്മെ അഭിഷേകം ചെയ്യാൻ പോവുകയാണ്. పరిశుద్ధ తైలముతో దేవుడు మనల్ని అభిషేకించబోతున్నాడు. 21ാമത്തെ വാക്യത്തിൽ ഇങ്ങനെ കാണുന്നു. 21వ వచనంలో మనం చూస్తున్నాము. എൻ്റെ കൈ അവനോട് കൂടെ സ്ഥിരമായിരിക്കും, నా చెయ్యి ఎడతెగక అతనికి తోడై ఉండును. ഹല്ലേലൂയ. హల్లెలూయా. സ്വർഗ്ഗത്തിലെ കർത്താവിന്റെ സാന്നിധ്യം നിന്റെ കൂടെ ഉണ്ടെങ്കിൽ, పరలోకపు తండ్రి యొక్క సన్నిధి నీకు తోడుగా ఉంటే, എൻ്റെ കൈ അവനോട് കൂടെ സ്ഥിരമായിരിക്കും. అదిగో ప్రభు అంటున్నాడు, నా చెయ్యి ఎడతెగక అతనికి తోడై ఉండును, എൻ്റെ ഭുജം അവനെ ബലപ്പെടുത്തും, నా బాహుబలము అతనిని బలపరచును, ശത്രു അവനെ തോൽപ്പിക്കുകയില്ല, ఏ శత్రువు అతని మీద జయమునందుడు, വഷളൻ അവനെ പീഡിപ്പിക്കുകയുമില്ല. దోషకారులు అతని బాధపరచరు. ഈ വാക്യത്തിനായി നമുക്ക് ദൈവത്തിന് സ്തോത്രം ఈ ചെയ്യാം. వాక్యాలు బట్టి గట్టిగా దేవునికి స్తోత్రం చెప్తామండి. ഇന്ന് പകൽക്കാലം നാം ദൈവസന്നിധിയിലായിരിക്കുമ്പോൾ, దేవుని సన్నిధిలో ఉన్నటువంటి మనతో ప్రభు చెప్తున్నాడు. ഈ വചനത്തിന്റെ മുമ്പിൽ നമുക്ക് അതിന്റെ ഹെഡിങ് ഇങ്ങനെ കൊടുക്കാം. ఈ వాక్యాలకి ఒక హెడ్డింగ్ మనం పెట్టుకుందాం. ശത്രു കൊണ്ടുപോയതെല്ലാം അവൻ തിരികെ തരും. శత్రువు మన దగ్గర నుంచి దోచుకుని వెళ్ళిందంతా కూడా దేవుడు మరలా తిరిగి మనకి ఇవ్వబోతున్నాడు. അല്ലെങ്കിൽ ഇങ്ങനെ നമുക്ക് പറയാം, ఆ మాటలు ఎలాగ మనం చెబుదాం, ശത്രു കൊണ്ടുപോയതെല്ലാം అపవాది మన దగ్గర నుంచి తీసుకుని നമുക്ക് పోయిందంతా പ്രാർത്ഥനയോടെ തിരികെ പിടിക്കാം. మనము ప్రార్థన ద్వారా తిరిగి సంపాదించుకుందాం. ഹല്ലേലൂയ. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ. നാം ദൈവദാസന്മാരാണ്, ദൈവദാസിമാരാണ്. మనము దేవుని సేవకులము సేవకురాండ్రము. നമ്മുടെ ജീവിതത്തിൽ ഒത്തിരി പ്രതിസന്ധികളുണ്ട്. జీవితంలో చాలా సమస్యలు గుండా ഈ వెళ్తున్నాం. പ്രതിസന്ധിയുടെ മുമ്പില്, ఈ సమస్యల మధ్యలో ദൈവദാസന്മാരെ കുടുംബമേ നമ്മൾ ഒരിക്കലും പതറിപ്പോകരുത്. దేవుని సేవకుల మీ కుటుంబముగా మీరేమాత్రం కూడా మీరు
ఆందోళన పడక్కర్లేదు. అదే ఇప్పుడు ఇങ്ങനെ ఈ వాక్యం കാണുന്നു. ఈ వాక్యాన్ని మనం చదువుతున్నాం. ഞാൻ എൻ്റെ ദാസനായ ദാവീദിനെ കണ്ടെത്തി, నా దాసుడైన నా సేవకుడైన దావీదును నేను కనుగొని ఉన్నాను. എൻ്റെ ദാസനായ ദാവീദിനെ എന്തിനാ കണ്ടെത്തിയത്? నా సేవకుడైన దావీదును నేను ఎందుకు కనుగొన్నాను? എന്തിനാണ് അവന്റെ തലയിൽ അഭിഷേകം ചെയ്തത്? ఎందుకు అతని తలను నేను అభిషేకించాను? അവനൊരു സാധാരണ വ്യക്തിയല്ലായിരുന്നു. అతడు సాధారణమైన వ్యక్తి కాదు. എന്നാൽ അവന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ടെന്ന് സ്വർഗ്ഗം കണ്ടു. అతని మీద ఒక అభిషేకం ఉన్నదని దేవుడు చూస్తున్నాడు. హల్లెలూయా, హల్లెలూయా. നിന്റെ കുടുംബത്തിൽ പലരും ഉണ്ടായിട്ടുണ്ട്. నీ కుటుంబంలో చాలా మంది ఉండొచ్చు. നിന്നേക്കാൾ ശ്രേഷ്ഠന്മാരുണ്ടായിരുന്നു. నీకన్నా గొప్పవారు ఉండొచ్చు. നിന്നേക്കാൾ വിദ്യാഭ്യാസന്മാരുണ്ടായിരുന്നു. నీకన్నా ఎక్కువ చదువు కలిగిన వారు ఉండొచ్చు. നിന്നെപ്പോലെ നല്ല വാക്കുകൾ പറയാനുള്ള പ്രിയപ്പെട്ടുണ്ടായിരുന്നു. నీకన్నా బాగా మాట్లాడగలిగిన వారు ఉండొచ్చు. എന്നാൽ അവരെ ആരെയും കാണാതെ, కానీ వారెవ్వరిని చూడకుండా ഇന്ന് പകൽക്കാലം ഇവിടെ ഇരിക്കുന്ന ദൈവദാസന്മാരെ, ఇదిగో ఇక్కడ కూర్చున్న దేవుని సేవకులారా, നിങ്ങളെ കണ്ടതിന്റെ കാരണം మిమ్మల్ని దేవుడు చూడడానికి గల നിങ്ങളുടെ కారణం മേൽ ഒരു അഭിഷേകമുണ്ട്. మీ మీద దేవుడు ఉంచిన అభిషేకము కారణమై ఉన్నది. അതുകൊണ്ടാണ് അവൻ ഇന്ന് പകൽ ഇതിനകത്ത് കൊണ്ടുവന്നത്. అందుకోసమే దేవుడు ఈ స్థలానికి మిమ్మల్ని నడిపించి ఉన్నాడు. ഹല്ലേലൂയ, హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. യഹോവയാം ദൈവം ശമൂവേലിനോട് പറഞ്ഞു, దేవుడైన యెహోవా సమూయేలుతో చెప్తున్నాడు, ഇസ്രായേലിലെ രാജാവാകുന്ന ശൗലിനെ ഞാൻ തള്ളിക്കളയുകയാണ്. ఇశ్రాయేలు రాజైన సౌలు నేను విసర్జించి ఉన్నాను. അതുകൊണ്ട് നീ കൊമ്പിൻ തൈലമെടുത്ത് യിശായിയുടെ ഭവനത്തിൽ ചെല്ലാൻ പറഞ്ഞു. కాబట్టి నువ్వు తైలపు కొమ్మును తీసుకుని యెషయ ఇంటికి వెళ్ళని చెప్పాడు. ഹല്ലേലൂയ, హల్లెలూయా. ആദ്യമൊക്കെ ശമൂവേൽ പറഞ്ഞു എനിക്ക് പറ്റുകയില്ലെന്ന് പറഞ്ഞു. ആദ്യമൊക്കെ ശമൂവേൽ പറഞ്ഞു എനിക്ക് പറ്റത്തില്ലെന്ന്. ఆ ముందులో సమూయేలు అన్నాడు నాకు నా వల్ల కాదు ప్రభువా. എന്നാൽ യഹോവയാം ദൈവത്തിന്റെ വാക്കുകൾ കേട്ട ശമൂവേൽ കൊമ്പിൻ തൈലമെടുത്ത് യിശായിയുടെ വീട്ടിൽ ചെന്നു. కానీ దేవుని యొక్క మాటను పట్టుకుని సమూయేలు ఆ తైలపు కొమ్ముతో యెషయ ఇంటికి వెళ్ళాడు. യിശായിയുടെ വീട്ടിൽ ചെന്ന് കഴിഞ്ഞപ്പോൾ, యెషయ ఇంటికి వెళ్ళినప్పుడు അത് ബേദലഹേം യിശായിയുടെ ഭവനത്തിൽ ചെന്നപ്പോൾ യിശായിയുടെ മക്കളെ ഓരോരുത്തരെ മുന്നിൽ കൊണ്ടുവന്നു. అక్కడ యెషయకు కుమారులు ఒక్కొక్కళ్ళు ముందుకు వస్తున్నారు, సమూయేలు ఎదుటకు వస్తున్నారు. ശമൂവേൽ പ്രവാചകൻ പറഞ്ഞത്, సమూయేలు ప్రవక్త చెప్తున్నారు, അത് നിന്റെ ഭവനത്തിൽ നിന്ന് ഒരുവനെ രാജാവായി കണ്ടിട്ടുണ്ട്. నీ ఇంటిలో ఒక వ్యక్తిని దేవుడు రాజుగా నియమించబోతూ ఉన్నాడు. പക്ഷേ ശമൂവേലിന് അറിയത്തില്ല അത് ആരാണെന്ന്. కానీ సమూయేలుకు కూడా తెలియదు ఎవరిని దేవుడు അത് ఎన్నుకున్నాడు. അറിയുന്ന ഒരുവൻ മാത്രമേ ഉള്ളൂ. అది తెలిసిన ఒకే ఒక్కరు ఉన్నారు, അവന്റെ പേരാണ് യഹോവയാം ദൈവം. ఆయనే యెహోవా దేవుడు. ഹല്ലേലൂയ, హల్లెలూయా. ഇന്ന് പകൽക്കാലം ദൈവദാസന്മാരെ, దేవుని సేవకులారా, നമ്മുടെ ഉള്ളിനകത്ത് ഒരു അഭിഷേകം ഉണ്ടെന്ന് തിരിച്ചറിയുന്ന ഒരുവനേ ഉള്ളൂ. അവന്റെ പേരാണ് നസറേയനായ യേശുക്രിസ്തു. మన మీద ఉన్నటువంటి అభిషేకాన్ని ఎరిగి ఉన్నవాడు ఒకే ఒకరు, ఆయన నజరేయుడైన యేసయ్య ఉన్నారు. നിന്റെ ഉള്ളിലുള്ള അഭിഷേകം തിരിച്ചറിയാൻ ലോകത്തില് ഒരു ശക്തിക്ക് കഴിയത്തില്ല. నీ మీద ఉంటున్న అభిషేకాన్ని అంచనా వేయడం ఈ లోకంలో ఏ శక్తికి సాధ్యము కాదు. കാരണം അറിയുന്ന ഒരുവനുണ്ട്, അവൻ നിന്റെ ജീവിതത്തില് അത്ഭുതങ്ങളും അടയാളങ്ങളും വീര്യ പ്രവർത്തികളും ചെയ്യും. ఆయన నీ జీవితంలో అద్భుతాలు, ఆశ్చర్య కార్యాలు, గొప్ప ఉన్నతమైన కార్యాలు దేవుడు జరిగిస్తాడు. ഹല്ലേലൂയ, പ്രൈസ് ദി ലോർഡ്. ഞാൻ എപ്പോഴും ഒരു കാര്യം പറയാറുണ്ട്, నేను ఎప్పుడూ ఒక మాట చెప్తూ ఉంటాను, ഈ ലോകത്തിലെ വലിയ ഇന്റർനാഷണൽ പ്രീച്ചേഴ്സ്, ఈ లోకంలో గొప్ప గొప్ప అంతర్జాతీయ ప్రసంగికులు, വലിയ റിവൈവൽ പ്രീച്ചേഴ്സ്, గొప్ప ఉద్యోగ ప్రసంగికులు, അവരെ ലോകം അറിയും. వారిని లోకం అంతా కూడా ఎరిగి അവര് ఉండొచ్చు. വരുമ്പോഴേ എല്ലാ ഗ്രാമത്തിൽ നിന്നും ആൾക്കാർ കൂടും. వాళ్ళు వస్తున్నప్పుడు చుట్టుపక్కల ప్రాంతాల నుంచి అనేక మంది రావచ్చు. ഹല്ലേലൂയ, హల్లెలూయా. എന്നാൽ പ്രാർത്ഥിക്കുന്ന ഒരു ദൈവത്തിന്റെ പൈതലെ ദൈവദാസ, നിന്നെ ലോകമല്ല നിന്നെ സ്വർഗം അറിയോ. కానీ ప్రార్థిస్తున్నటువంటి దేవుని సేవకుడా, లోకానికి నువ్వు తెలియకపోవచ్చు కానీ దేవునికి నువ్వు తెలుసు. ആമേൻ, హల్లెలూయా. ഇന്ന് പകൽക്കാലം ഇതിനകത്തിരിക്കുന്ന ദൈവദാസ ദൈവദാസിമാരെ, ఈ సమయంలో ఈ స్థలంలో కూర్చున్నటువంటి దేవుని సేవకుడు, దేవుని సేవకురా, ലോകം ഒരുപക്ഷെ നിന്നെ അറിഞ്ഞെന്ന് വരത്തില്ല. ఈ లోకంలో ఒక గుర్తింపు నీకు లేకపోయి പക്ഷേ ఉండొచ్చు, എന്റെ കർത്താവിന് നിന്നെ അറിയാം. కానీ దేవుని దృష్టికి నువ్వు ఎన్నుకున్నవాడై ఉన్నావు. നിന്നെ എന്റെ കർത്താവിന് അറിയാം. నా ప్రభువుకు నువ్వు తెలుసు బాగా. അതുകൊണ്ടാണ് ഇവിടെ ഇങ്ങനെ കാണുവാൻ കഴിയുന്നത്. అందుకే ఇక్కడ మనం ഞാൻ చూస్తున్నాం, എന്റെ ദാസനായ ദാവീദിനെ കണ്ടെത്തി, నా సేవకుడైన దావీదును నేను కనుగొని ఉన్నాను. എന്റെ കയ്യിലുള്ള വിശുദ്ധ തൈലം കൊണ്ട് അവനെ അഭിഷേകം ചെയ്തു. నా హస్తములో ఉన్న పరిశుద్ధ తైలముతో అతన్ని నేను అభిషేకించి ఉన్నాను. Praise the Lord. హల్లెలూయా. നമ്മുടെ മുമ്പിൽ നിന്ന് ശത്രു കൊണ്ടുപോയതെല്ലാം നാം പ്രാർത്ഥിച്ച് തിരികെ പിടിക്കാൻ പോകുകയാണ്. మన దగ్గర నుంచి శత్రువు తీసుకుని పోయినదంతా కూడా ప్రార్థన ద్వారా మరలా తిరిగి పొందుకోబోతూ ఉన్నాం. നമുക്ക് പെട്ടെന്ന് ശമൂവേൽ പ്രവാചന പുസ്തകത്തിലേക്ക് ഒന്ന് കടന്നു വരാം. సమూయేలు గ్రంథంలో
బైబిల్లోనికి ఒకసారి మనం చూద్దాం. 1 ശമൂവേൽ మొదటి సమూయేలు അതിന്റെ 30-ാം അധ്യായം 30వ అధ్యాయము അതിന്റെ ഒന്നുള്ള ചില വാക്യങ്ങൾ നിങ്ങളുടെ മുമ്പിൽ ഞാൻ പറയാൻ ആഗ്രഹിക്കുന്നു. 1 నుంచి కొన్ని వచనాలని నేను మీకు జ్ఞాపకం చేయాలనుకుంటున్నాను. അതിന്റെ ഒന്നാമത്തെ വാക്യം ഇങ്ങനെയാണ്. మొదటి వచనం ఇలాగున్నది. ദാവീദും അവന്റെ ആളുകളും 3-ാം ദിവസം സിക്കാഗിലെത്തിയപ്പോൾ അമാലേക്കർ തെക്കേ ദേശമായ സിക്കാഗ് ആക്രമിച്ചു. దావీదును అతని జనులను 3వ దినమందు సిక్లగునకు వచ్చిరి. అంతలో అమాలేకీలు దండెత్తి దక్షిణ దేశం మీద సిక్లగు మీదను పడి కొట్టి దానిని తగలబెట్టి. Praise the Lord. హల్లెలూయా. ഇവിടെ നമുക്ക് കാണുവാൻ കഴിയുന്നത് ఇక్కడ మనం చూస్తున్నాం ദാവീദിന്റെ സ്വന്തം ദേശമാകുന്ന സിക്കാഗിനെ അമാലേക്ക് ആക്രമിച്ചു. దావీదు యొక్క స్వస్థలమైన సిక్లగ్ని అమాలేకీలు ఆక్రమించేశారు. ഇനി അതിനകത്ത് ദാവീദ് ഒന്നും ചെയ്യരുതെന്ന് വെച്ചുകൊണ്ട് ആ ദേശത്തെ ഉന്മൂലനാശമാക്കുകയാണ്. ఇంకా ఆ ప్రాంతానికి ఎటువంటి అభివృద్ధి లేకుండా ఉండటానికి ఆ దేశాన్ని అంతటిని కూడా సర్వనాశనం చేస్తూ ఉన్నారు. നീ രാജ്യത്വം ചെയ്യുന്നതായ രാജ്യത്തിന്റെ ഒരു ദേശം അത് ചുട്ട് നശിപ്പിക്കാനുള്ള കാരണം ഇനിയും ആ ദേശത്ത് നീ കാൽവെക്കരുത്. ఆ ప్రాంతంలో నువ్వు ఇంకా అడుగు పెట్టకూడదని ఆ ప్రాంతాన్ని నాశనం చేయడానికి శత్రువు చాలా ప్రయత్నిస్తూ ఉంటాడు. హల్లెలూయా. హల్లెలూయా. ఇన్న పగల్కాలం నిన్న మీద ഒരു అభిషేకం ഉണ്ടെന്ന് మറന്നു పోകരുത്. ఈ ఉదయకాల సమయంలో ఒక మాట మీరు మర్చిపోవద్దు. నా మీద దేవుని అభిషేకం ఉన్నది. విളിച്ചവൻ വിശ്വസ്തനാണ്. ఇదిగో నేను పిలిచిన వాడు నమ్మదగిన వాడని విషయం మర్చిపోవద్దు. നമ്മെ വിളിച്ചവൻ വിശ്വസ്തനാകയാൽ మనల్ని పిలిచిన వాడు నమ్మదగిన వాడు కాబట్టి അവന്റെ അത്ഭുതത്തിന്റെ കരം നീ അനുഭവിച്ചതാണ്. ఆయన అద్భుత హస్తాన్ని నువ్వు అనుభవిస్తూ ఉన్నావు. ഈ ഫിലിസ്തീൻ എന്താ ചെയ്തെന്നറിയാമോ? ఇక్కడ ఈ ఫిలిస్తీన్లు ఏం చేశారంటే അമാലേക്കർ എന്താ ചെയ്തെന്നറിയാമോ? అమాలేకీలు ఏం చేశారంటే സിക്കാഗിനെ പിടിച്ച് ബന്ധ നശിപ്പിക്കുവാനാണ് തീ വെച്ച് നശിപ്പിച്ചു. సిక్లగుని దాన్ని బంధించి ఆ ప్రాంతాన్ని అంత అగ్నితో కాల్చివేస్తున్నారు. അവിടെയുള്ള വലിയവരെയും ചെറിയവരെയും പിടിച്ചുകൊണ്ടുപോയി అక్కడ గనుల్లేమి అల్పులేమి అందరినీ కూడా చెరపట్టుకుని పోతున్నారు. അത് മാത്രമല്ല అంతేకాదు ഈ ദാവീദിന് കൂടെ ഉള്ളതായിരിക്കുന്നവരുടെ എല്ലാവരും ഭാര്യമാരെയും പിടിച്ചുകൊണ്ടുപോയി. దావీదుతో ఉన్న వారి యొక్క అందరి భార్యలను కూడా వారు చెరపట్టుకుని ദാവീദിന്റെ ഭാര്യമാരെയും അടിമകളായി പിടിച്ചുകൊണ്ടുപോയി. దావీదుకి చెందినటువంటి కుటుంబాలని అందరిని కూడా బానిసలుగా తీసుకుని ഇന്ന് వెళ్ళిపోయారు. പകൽക്കാലം നാം ഒരു കാര്യം ശ്രദ്ധിക്കണം. ఈ సమయంలో ఒక విషయాన్ని అర్థం നമ്മുടെ చేసుకుందాం. മേൽ ഒരു അഭിഷേകം ഉണ്ടല്ലോ. మన మీద ఒక అభిషేకం ఉన్నది. ഈ అభిషేകത്തിൽ നിന്നുകൊണ്ട് നാം ദൈവപ്രവൃത്തി ചെയ്തോണം. ఈ అభిషేకమును బట్టి దేవుని పని చేసే వారిగా ఉండాలి. അതിന്റെ 4-ാമത്തെ വാക്യത്തിൽ കാണാൻ കഴിയുന്നു. 4వ వచనంలో మనం చూస్తున్నాం ദാവീദും കൂടെയുള്ള ജനങ്ങളും പൊട്ടിക്കരയാൻ തുടങ്ങി. ఇక్కడ దావీదు అతనితో ఉన్న వాళ్ళందరూ కూడా గట్టిగా ആ ఏడుస్తున్నారు. 4-ാമത്തെ వాక్యం നിങ്ങൾ ശ്രദ്ധിച്ചേ. 4వ వచనం చూడండి. అక్కడ അപ്പോൾ ദാവീദും കൂടെയുള്ള ജനവും అక్కడ దావీదు అతనితో ఉన్నవారు കരയുവാൻ ബലമില്ലാതോളം അവർ ഉറക്കെ കരഞ്ഞു. ఏడ్చుటకు శక్తి లేకపోవునంత బిగ్గరగా ఏడ్చిరి. Praise the Lord. హల్లెలూయా. ബലമില്ലാതാകുവോളം അവർ ഉറക്കെ കരഞ്ഞു. ఏడవటానికి కూడా శక్తి లేనంతగా ఏడ్చారంటండి వాళ్ళు. Praise the Lord. హల్లెలూయా. ഇന്ന് പകൽക്കാലം ഒരു കാര്യം ഓർക്കണം. ఈ సమయంలో ఒక విషయాన్ని నువ్వు అర్థం చేసుకోవాలి. നിന്റെ കൂടെ നിന്നവർ നിന്റെ കൂടെ നിന്ന് കരഞ്ഞു. నీ కూడా ఉన్న వాళ్ళు నీతో పాటు కన్నీళ్లు గారుస్తారు. പക്ഷേ അവർക്ക് മനസ്സിലായി ഞങ്ങളുടെയും ഭാര്യമാരെ പിടിച്ചുകൊണ്ടുപോയെന്ന്. సో వాళ్ళకి అర్థమవుతున్న విషయం ఏంటంటే అక్కడ చూస్తున్నారు మా భార్యలందరూ కూడా చెరపట్టుకుని పోబడ్డారు. അപ്പോൾ അവരെല്ലാം കൂടെ ദാവീദിനെ ഒറ്റപ്പെടുത്തി. వాళ్ళందరూ కూడా ఏం చేశారో తెలుసా? కొంతసేపటికి దావీదును ఒంటరి చేసేశారు. അതിന്റെ 6-ാമത്തെ വാക്യത്തിൽ കാണാൻ കഴിയുന്നു. 6వ వచనంలో మనం చూస్తున్నాము ദാവീദ് വലിയ കഷ്ടത്തിലായി. వారికి దావీదు మీద చాలా కోపం వచ్చింది. എന്നെ കേൾക്കുന്ന ദൈവദാസന്മാരെ, హల్లెలూయా. ജീവിതത്തിൽ എല്ലാവരും കൂടെ ഉള്ളപ്പോൾ, జీవితంలో అన్ని మన కూడా ఉన్నప్పుడు, എല്ലാവരും നമ്മുടെ കൂടെ ഉള്ളപ്പോൾ വലിയ സന്തോഷമാണ്. అన్ని మనతో ఉన్నప్పుడు మనం చాలా ఆనందంగా ఉంటాం. ഹല്ലേലൂയ. എന്നാൽ അവരെല്ലാം നമ്മെ ഒറ്റപ്പെടുത്തുമ്പോൾ, కానీ జీవితంలో మనం ఒంటరి చేయబడుతున్నప్పుడు, അവരെല്ലാം ഒറ്റപ്പെടുത്തുമ്പോൾ మనల్ని అందరూ కూడా ఒంటరిగా చూస్తున్నప్పుడు നമ്മളെല്ലാം കഷ്ടത്തിലാകും. మన జీవితంలో చాలా దుఃఖంలోకి వెళ్ళిపోతాం. നമ്മെ രക്ഷിക്കാൻ ഒരുവൻ മാത്രമേ ഉള്ളൂ. ఈ సమయంలో మనల్ని రక్షించడానికి ఒకే ఒక్కడు ఉన్నాడు. എന്നിട്ട് ഈ ജനങ്ങളെല്ലാം കൂടെ എന്താണ് ചെയ്തെന്നറിയാമോ? ఈ ప్రజలందరూ ఏం చేశారో తెలుసా? ഇവരെല്ലാം കൂടെ ദാവീദിനെ കല്ലെറിയാൻ തുടങ്ങി.
వాళ్ళందరూ దావీదు మీద కోప్పటి రాళ్ళు రువ్వడానికి సిద్ధపడ్డారు. ദൈവദാസന്മാരെ, దేవుని సేవకులారా, കൂടെ നിൽക്കുന്നവർ ഒരുപക്ഷെ കല്ലെറിഞ്ഞെന്നിരിക്കാം. నీ కూడా నుంచున్న వారు ఒకవేళ నీ మీద రాళ్ళు రువ్వడానికి సిద్ధపడుతున్నారేమో. നിന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ടെങ്കിൽ నీ మీద ఉన్న అభిషేకమును బట్టి നിന്നെ നിർത്തുവാൻ എന്റെ ദൈവത്തിന് കഴിയും. నిన్ను నిలబెట్టడం నీ దేవుడికి బాగా తెలుసు. നിന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ടെങ്കിൽ నీ మీద ఉన్న అభిషేకమును బట్టి അഭിഷേകമാണ് നിന്നെ നിർത്താൻ പോകുന്നത്. ఆ అభిషేకము ద్వారా దేవుడు నిన్ను బలపరుచుకోబోతున్నాడు. എന്താണെന്ന് കാരണമെന്നറിയാമോ? దానికి గల కారణం ఏంటో తెలుసా? ശമൂവേൽ പ്രവാചകൻ അവന്റെ തലയിൽ ഒഴിച്ചൊരു അഭിഷേകമുണ്ട്. సమూయేలు ప్రవక్త అతని తల మీద పోసిన అభిషేక తైలం ఒకటి ఉన్నది. ഇസ്രായേലിന്റെ ഭവനത്തിൽ വെച്ച് അവന്റെ മേൽ ഒരു അഭിഷേക തൈലം ഒഴിച്ചിട്ടുണ്ട്. యెషయ యొక్క ఇంటిలో దావీదు తల మీద పోయబడిన అభిషేక తైలం ఒకటి ఉన్నది. హల్లెలూయా, హల్లెలూయా. നല്ല യോഗ്യന്മാരായ 7 പേരെ കൊണ്ടുവന്നിട്ടോ, యోగ్యులైన 7 అతని ముందుకు వచ్చి నిలబడ్డారు. നല്ല ക്വാളിഫിക്കേഷൻ ഉള്ള 7 പേരെ കൊണ്ടുവന്നിട്ടോ, ఆ 7 కూడా దావీదు కన్నా చాలా గొప్పవారై ఉన్నారు. യഹോവയാം ദൈവം ശമൂവേലിനോട് പറഞ്ഞില്ല, ഇവരെ ആരെയും ഞാൻ കാണുന്നില്ല. కానీ దేవుడు చెప్తున్నాడు, వీళ్ళెవ్వరిలో కూడా నేను సిద్ధపరచుకున్నవాడు లేడు, അവരെ ആരെയും ഞാൻ കാണുന്നില്ല, నేను ఏర్పరచుకున్నవాడు వీళ్ళలో లేడని దేవుడు చెప్తున్నాడు. ശമൂവേൽ പ്രവാചകൻ ചോദിച്ചു, సమూయేలు ప్రవక్త అడుగుతున్నాడు, ഇനിയും ആരെങ്കിലും ഉണ്ടോ? ఈ బిడ్డలు కాకుండా ఇంకా ఎవరైనా ఉన్నారా? വാക്കിതാണ്. ఆ తండ్రి అలాగా అంటున్నాడు, ഒരുവനുണ്ട്, ఒకడున్నాడయ్యా, ഞങ്ങളുടെ ആടുകളുമായിട്ട് വനാന്തരത്തിലാണ്. గొర్రెలు తోలుకుని ఇదిగో అడవిలోకి వెళ్ళాడు. വനാന്തരത്തിൽ കിടക്കുന്നവനെ അറിഞ്ഞവനുണ്ടല്ലോ, അവൻ ഇന്ന് പകൽക്കാലം നിന്റെ അടുക്കലുണ്ട്. గమనించండి, ఆ యొక్క అడవిలోకి వెళ్ళినటువంటి ఆ వ్యక్తిని గురించి దేవుడు ఇక్కడ మాట్లాడుతూ ఉన్నాడు. హల్లెలూయా, హల్లెలూయా. അവനെ ലോകം അറിഞ്ഞില്ല, అతన్ని లోకం పెద్దగా గుర్తించలేదు. അവനെ ലോകം അറിഞ്ഞില്ല, లోకం అతన్ని ఎంతగా അവനെ గుర్తించలేదు. അറിഞ്ഞവനാണ് വീട്ടിൽ വന്നിരിക്കുന്നത്. అతన్ని ఎరిగిన వాడు ఇంటికి వచ్చాడు. ఇప్పుడు ആ ശമൂവേൽ പ്രവാചകൻ പറഞ്ഞത്, సమూయేలు ప్రవక్త అంటున్నాడు, അവൻ വന്നിട്ടല്ലാതെ പന്തിയിൽ ഇരിക്കത്തില്ല, అతను వచ్చేదాకా ఇక్కడి నుంచి నేను వెళ్ళంటున్నాడు. അവൻ വന്നിട്ടല്ലാതെ വിരുന്നില്ല. నేను అతను వచ్చేదాకా నేను ఇక్కడ నీళ్లు కూడా ముట్టుకోను అంటున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം നിന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ടെങ്കിൽ, నీ మీద ఉన్న అభిషేకం నువ్వు గుర్తిస్తే, നിന്റെ കുടുംബങ്ങളുടെ മുമ്പില്, నీ కుటుంబాల మధ్యలో, നിന്റെ സഹോദരങ്ങളുടെ മുമ്പില്, నీ సహోదరుల మధ్యలో, നിന്റെ ചുറ്റുപാടിൽ നിന്ന് నీ చుట్టుపక్కల వారి మధ్యలో നിന്നെ അവൻ തിരഞ്ഞെടുത്തിട്ടുണ്ടെങ്കിൽ, దేవుడు నిన్ను ఏర్పరచుకుని ఉన్నాడు. కాబట్టి ഏതെല്ലാം കഷ്ടതകൾ കടന്നു വരട്ടെ, ఎలాంటి శ్రమలు వచ్చినప్పటికీ, ഏതെല്ലാം പ്രതികൂലം വരട്ടെ, ఎలాంటి శోధనలు వచ్చినప్పటికీ, അഭിഷേകമുള്ളവനെ ദൈവം നിർത്തും. అభిషేకము కలిగిన నిన్ను దేవుడు నిలబెట్టే దేవుడై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. അവനെ ലോകത്തിൽ ആർക്ക് തോൽപ്പിക്കാൻ കഴിയത്തില്ല. అభిషేకము కలిగిన వాడిని ఈ లోకం పడగొట్టలేదు. ഹല്ലേലൂയ. హల్లెలూయా. കല്ലെറിഞ്ഞാൽ ഒരു കുഴപ്പമില്ല, రాళ్ళు రువ్వినా ఏం ప్రాబ్లం లేదు. നിനക്കെതിരായി ആര് നിന്നാലും ഒരു പ്രശ്നവുമില്ല. నీకు వ్యతిరేకంగా ఎవరు వచ్చి నిలబడినా ఏం సమస్య లేదు. എതിരായി നിന്നവരുടെ മുമ്പിൽ നിന്നെ മാനിക്കാൻ പോകുക. ఎదురుగా నిలబడిన వారి ఎదుట నిన్ను గణపరిచే దేవుడు ఒకడు ఉన్నాడు. നിനക്കെതിരായി നിന്നവരെ മുമ്പിൽ നിന്നെ ഓണർ ചെയ്യാൻ പോകുക. నీకు వ్యతిరేకంగా నిలబడిన వారి మధ్యలో నిన్ను సన్మానించే దేవుడు ఒకడు ఉన్నాడు. നിനക്കെതിരായി നിന്നവരുടെ മുമ്പിൽ ദൈവം നിന്നെ മാനിക്കാൻ പോകുക. నీకు సమస్యలు సృష్టించిన వారి మధ్యలోనే దేవుడు నిన్ను గణపరచబోతూ ఉన్నాడు. Praise the Lord. హల్లెలూయా. നിനക്കെതിരായി പറഞ്ഞവരുടെ മുമ്പില് അവരുടെ വാക്കുകളെ തിരുത്തി പറയാൻ എന്റെ തമ്പുരാൻ കഴിയും. నీకు వ్యతిరేకంగా మాట్లాడిన వారి ఆ మాటని తిప్పి నీకు క్షేమకరమైన వాక్కుగా దాన్ని మార్చడం నా దేవునికి తెలుసు. హల్లెలూయా. హల్లెలూయా. Praise the Lord. హల్లెలూయా. దావీదు വന്നു. దావీదు వచ్చాడు. ఆమేన్. ఆమేన్. దావీదునే కണ്ടു കഴിഞ്ഞപ്പോൾ, దావీదును చూసినప్పుడు ഈ 7 പേരെ കാട്ടിലും 7 కన్నా, അതൊന്ന് വർണ്ണിച്ചു നോക്കി, എത്ര സുന്ദരൻ. అతని గురించి రాయబడ్డది, అతను చాలా సుందరుడై ఉన్నాడు. കോമളൻ. అతను చాలా సుందరుడై ఉన్నాడు. ഈ 7 പേരും രാവിലെ എന്നും എക്സസൈസിന് പോകും. ఈ 7 కూడా పొద్దున్నే ఎక్సర్సైజ్కి వెళ్తారు. അവര് മസിലൊക്കെ ഇങ്ങനെ വിതിർത്തിരിക്കും. వాళ్ళందరూ కూడా కండలు ఎలాగ చూపించుకుంటూ తిరుగుతారు. ജിമ്മിന് പോകും. వాళ్ళు జిమ్కి వెళ్తున్నారు. പക്ഷെ ഒരു കഴിവുമില്ല. కాకపోతే పాపం దేవుడి దగ్గరికి వచ్చేటప్పటికి ఏం బయటికి రాలే. Praise the Lord. హల్లెలూయా. എന്നാൽ ഇവിടെ കഴിവില്ലാത്ത ഒരുവനുണ്ടല്ലോ. ఇదిగో ఏ మధ్యమైన సామర్థ్యం లేని ఒక వ్యక్తి ఉన్నాడు. ఈ 7 പേരുടെ മുമ്പിൽ അവനൊരു കൊച്ചു മനുഷ്യനാ. ఈ 7 ముందు అతను చూడడానికి చాలా చిన్నవాడు. ഒരു കൊച്ചു ചെറുക്കൻ, చిన్న పిల్లోడు, చిన్న പയ്യൻ, చిన్న పిల్లోడు. హల్లెలూయా. హల్లెలూయా. പക്ഷെ അവന്റെ ഉള്ളിൽ ഒരു അഭിഷേകം ഉണ്ട് കേട്ടോ. కానీ అతని మీద ఒక అభిషేకం ఉన్నది. അഭിഷേകം എന്നറിയാമോ? అభిషేకం ఏంటో తెలుసా? അവന്റെ ആടുകളെ കരട് പിടിക്കാൻ വന്നപ്പോൾ ഉണ്ടല്ലോ, ఇదిగో గమనించండి, అతని యొక్క గొర్రెలు అడవిలోకి
తీసుకెళ్ళినప్పుడు വലിച്ചു കീറി. ఇదిగో ఆ యొక్క సింహం మీదకి వచ్చినప్పుడు దాన్ని చీల్చేశాడు అతను. അവന്റെ ആടുകളെ കാട്ടുമൃഗങ്ങൾ പിടിക്കാൻ വന്നപ്പോൾ అతని యొక్క గొర్రెల మంద మీదకి అడవి మృగాలు వచ్చినప్పుడు കൊച്ചു പയ്യന്റെ ഉള്ളിൽ ഒരു ശക്തി വ്യാപരിച്ചു. ఈ చిన్న పిల్లవాడి మీదకి అతీతమైన శక్తి దిగి వచ్చింది. హల్లెలూయా హల్లెలూయా ప్రైజ్ ది లార్డ్. హల్లెలూయా. ఆ శక్తి ఇന്ന് పగల్కాలం നമ്മുടെ മേലുണ്ട്. ఆ శక్తి మన మీద కూడా ఉన్నది. హల్లెలూయా హల్లెలూయా. ఆ శక్తి നമ്മുടെ മേലുണ്ട്. ఆ శక్తి మన మీద కూడా ఉన్నది. ఎత్ర ప్రతికూలത്തിന്റെ కాటడికట్టే, ఎలాంటి ప్రతికూలమైన గాలి వీచినప్పటికీ, ఎత్ర ప్రతికూలത്തിന്റെ పరిస్థితి వరటే, ఎలాంటి ప్రతికూలమైన పరిస్థితి వచ్చినప్పటికీ, హల్లెలూయా హల్లెలూయా ప్రైజ్ ది లార్డ్. హల్లెలూయా. അവൻ ഇങ്ങോട്ട് വന്നു. వాళ్ళు ఎలాగొచ్చారు? അവനെ കണ്ടുടനെ ശമൂവേലിന് മനസ്സിലായി ഇവനാണ് രാജാവ്. అతను లోపలికి వస్తున్నప్పుడే సమూయేలుకి అర్థమైంది ఇతనే దేవుడు ఏర్పరచుకున్న రాజు. దైవం പറഞ്ഞു, యెహోవా దేవుడు అంటున్నారు, എല്ലാ മൂപ്പന്മാരുടെ മുമ്പില്, ఆ పెద్దలందరి ముందు, എല്ലാ സഹോദരന്മാരുടെ മുമ്പില്, అతని సహోదరులందరి ఎదుట നിന്റെ കയ്യിലുള്ള കൊമ്പിന്റെ തൈലം എടുത്ത് അഭിഷേകം ചെയ്യാൻ പറഞ്ഞു. నీ యొక్క చేతిలో ఉన్న తైలపు బుడ్డు పట్టుకుని అతను అభిషేకించిన దేవుడు చెప్పాడు, ఇవనాడు రాజావు, ఇతనే నేను ఏర్పరచుకున్న రాజు, ఇవనాడు రాజావు, ఇతడే నేను ఏర్పరచుకున్న రాజు. హల్లెలూయా హల్లెలూయా. ప్రైజ్ ది లార్డ్. అభిషేకం ఆരുടെ ఎല്ലാം తలవిట్టుണ്ടോ നീ రాజావా. అభిషేకం ఎవరి మీద ఉందో వాళ్ళు ఈ రోజు దేవుడు చెప్తాడు వాళ్ళు ఒక రాజు అయి ఉన్నారు. നിങ്ങൾ പറഞ്ഞു ഞാൻ രാജാവെന്ന് പറ. చెప్పండి ఒకసారి, నేను రాజునని చెప్పండి ఒకసారి. ఆమేన్. హల్లెలూయా. എൻ്റെ മേൽ ഒരു അഭിഷേകം ഇട്ടുണ്ട്. నా మీద ఒక అభిషేకం ఉందని చెప్పండి ఒకసారి. ഞാൻ രാജാവാണ്, నేను రాజుని అని చెప్పండి ఒకసారి. హల్లెలూయా ప్రైజ్ ది లార్డ్. హల్లెలూయా. രാജാവിന്റെ മേളിൽ ഒരു പാർട്ടിയും ഇല്ല. രാജാവിന്റെ മേളില് ഒരു പാർട്ടിയും ഇല്ല. రాజు కన్నా పైన ఏ పార్టీ లేదు. രാജാവ് ഏറ്റവും വലിയ പാർട്ടി, రాజే పెద్ద పార్టీ. హల్లెలూయా. హల్లెలూయా. ఆ పార్టీకి మేళ్ళు ഒരു പാർട്ടി లేదు. ఆ రాజుగారికి పైగా ఇంక పార్టీలు ఏమి లేవు ఇంకా. హల్లెలూయా. హల్లెలూయా. అప్పుడు നമ്മുടെ పార్టీయా విజയിക്കാൻ പോകുന്നത്. కాబట్టి మన పార్టీయే గెలుస్తుంది అప్పుడు. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా. ఈ అభిషేకం ചെയ്തവനുണ്ടല്ലോ, అభిషేకం చేసినటువంటి వ్యక్తి, ఈ అభిషేకం വീണവനുണ്ടല്ലോ, ఈ అభిషేకం కలిగిన వ్యక్తి, അവൻ ഇസ്രായേലിലെ രാജാവായിട്ട് നിയമിച്ചു. వారు ఇశ్రాయేలు రాజుగా నియమించబడ్డారు. ప్రైజ్ ది లార్డ్. హల్లెలూయా. പിന്നെ ഒരു കാര്യം ഓർക്കണം, ఒక మాట మీరు ശൗൽ గమనించాలి. അടങ്ങിയിരിക്കുവോ? సౌలు మౌనంగా ఉంటాడు. ఇశ్రాయేల్ ഒന്നാമത്തെ രാജാവ് അടങ്ങിയിരിക്കുവോ? ఇశ్రాయేలు మొదటి రాజు అయిన సౌలు ఇదంతా జరుగుతుంటే మౌనంగా ఉంటాడా? അവൻ ഇവനോട് ശത്രുതയായി. అప్పుడు వెంటనే సౌలే ఇతనికి శత్రువుగా మారాడు. നിനക്ക് ആരെല്ലാം శత్రుത വരട്ടെ, നിനക്ക് ആരെല്ലാം శత్రుത വന്നാലും, నీకు ఎవరు శత్రువులుగా మారినప్పటికీ നീ ഭയപ്പെടണ്ടെന്നേ, నువ్వు భయపడక్కర్లేదు. ആമേൻ. ఆమేన్. കാരണം നിന്റെ മേലൊരു അഭിഷേകം കിടപ്പുണ്ട്. ఎందుకంటే నీ మీద అభిషేకం నిలిచి ఉన్నది. നിന്റെ മേലൊരു അഭിഷേകം ഉണ്ട്. నీ మీద అభిషేకం నిలిచి ఉన్నది. ഹല്ലേലൂയ. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయ. హల్లెలూయా. നിന്റെ മേൽ കിടക്കുന്ന അഭിഷേകം ഒരു സാധാരണ അഭിഷേകമല്ല. నీ మీద నిలిచి ఉన్న అభిషేకము అది సాధారణమైనది కాదు. హల్లెలూయ. ఆమేన్. అది మార్కెట్ നിന്ന് മേടിച്ചുകൊടുന്ന അഭിഷേകമല്ല. అది మార్కెట్ లో డబ్బులు పెట్టి కొనుక్కుంటే వచ్చేది కాదు. അഭിഷേക സ്വർഗ്ഗത്തിൽ ഇറങ്ങിയ അഭിഷേകമാ. అభిషేకము పరలోకము నుంచి దిగి వచ్చిన అభిషేకమై ఉన్నది. హల్లెలూయ. హల్లెలూయా. അതിന്റെ അപ്പുറത്തൊരു അഭിഷേകമില്ല. దానికి పైగా మరొక అభిషేకం లేదు. അപ്പോൾ കർത്താവ് നിന്നെ വില കൊടുത്ത് വാങ്ങിയതാ കേട്ടോ. ప్రభు నిన్ను వెలపెట్టి కొనుక్కున్నాడన్న విషయం మర్చిపోవద్దు. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా. അപ്പോൾ ఈ అభిషేകം ചെയ്ത രാജാവ് ദാവീദ്, ఈ అభిషేకించబడినటువంటి వ్యక్తి దావీదు, అమాలేక్ సిక్లాగిനെ కత్తిച്ചു കളഞ്ഞു, చాമ്പലാക്കി. అమాలేకీయులు సిక్లగు అనేటువంటి ప్రాంతాన్ని తగలబెట్టేశారు. കൂടെ നിന്നവർ ഇവനെ കല്ലെറിഞ്ഞു. అక్కడ కూడా ఉన్న వాళ్ళందరూ కూడా దావీదుకు వ్యతిరేకులైపోయారు. ഒത്തിരി കഷ്ടത്തിലായി. చాలా కష్టం వచ్చి పడ్డది దావీదుకి. ప్రైజ్ ది లార్డ్. హల్లెలూయా. വളരെ ശ്രദ്ധിക്കണം. చాలా జాగ్రత్తగా వినండి. శత్రు കൊണ്ടുപോയതെല്ലാം നാം തിരിച്ചു പിടിക്കാൻ പോകുകയാണ്. శత్రువు తీసుకుని వెళ్ళిపోయిందంతా తిరిగి పొందుకోబోతున్నాం మనం. ప్రైజ్ ది లార్డ్. ఆమేన్. ഇന്ന് പകൽക്കാലം ദൈവദാസന്മാരെ, ఇదిగో దేవుని సేవకులారా, നാം ദൈവസന്നിധിയിൽ മുട്ടുമടക്കാൻ തയ്യാറാണോ? దేవుని సన్నిధిలో మోకాళ్ళు వేయడానికి సిద్ధమేనా నువ్వు? హల్లెలూయ. హల్లెలూయా. അതിന്റെ 6ാമത്തെ വാക്യത്തിൽ ഇങ്ങനെ കാണുന്നു, ఆ రోజులో మనం చూస్తున్నాం ദാവീദ് വലിയ കഷ്ടത്തിലായി. దావీదు మిక్కిలి దుఃఖపడెను. അവനെ കല്ലെറിയണമെന്ന് ജനം പറഞ്ഞു. అతని మీద రాళ్ళు రువుదామని అందరూ దావీదు చెప్పుకుంటున్నారు. തന്റെ ദൈവമായ യഹോവയുടെ മുഖത്തേക്ക് നോക്കി. దావీదు తన దేవుడైన యెహోవాను బట్టి ధైర్యము తెచ్చుకొనెను. హల్లెలూయ. హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా. ഇവിടെ കാണുവാൻ കഴിയുകയാണ്, మనం చూస్తున్నాం ఇక్కడ ദാവീദ് യഹോവയോട് ഞാൻ ഈ പരീക്ഷയെ പിന്തുടരണമോ?
దేవుడిని అడుగుతున్నాడు దావీదు, దేవా ఈ పరీక్షలో నేను ముందుకు వెళ్ళాలా అని అడుగుతున్నాడు. Praise the Lord. హల్లెలూయా. Hallelujah. അതിന്റെ 7ാമത്തെ വാക്യം ഒന്ന് വായിച്ചേ. 7వ వచనాన్ని మనం చదువుకుంటాం. పిమ్మట దావీదు ఏఫోదు తెమ్మని యాజకుడు అహీమెలెకు కుమారుడైన అబ్యాతారుతో చెప్పగా, అబ్యాతారు ఏఫోదును దావీదు వద్దకు తీసుకుని వచ్చెను. నేను ఈ దండును తరిమిన ఎడల దానిని కలుసుకొందునా అని యెహోవా యొద్ద దావీదు విచారణ చేయగా, యెహోవా తరుము, నిశ్చయముగా నీ వారిని కలుసుకొని తప్పక నీ వారందరినీ దక్కించుకొందువని సెలవిచ్చాను. ఆమేన్. ദാവീദ് അഹിമലേക്കിന്റെ മകനായ അവനോട് പറയുകയാണ്, എന്താ അറിയോ, നീ എഫോദ് ഇഞ്ഞു കൊണ്ടുവരാൻ പറഞ്ഞു. అక్కడ దావీదు అంటున్నాడు, ఈ కష్టకాలంలో అబ్యాతారుతో ఏఫోదును తీసుకురా, പുരോഹിത വസ്ത്രം, పురోహిత వస్త్రాన్ని తీసుకురా. 12 గోత్రపితాക്കന്മാരുടെ పురోహిత వస్త్రం, 12 గోత్రాల యొక్క గోత్రీకులు ధరించేటువంటి ఆ యాజకుడు ధరించే వస్త్రం తీసుకురమ్మన్నాడు. హల్లెలూయా. హల్లెలూయా. పழைయ సమయത്ത് పழைయ సాഹചര്യത്തിൽ గడిచే ఆ పాత నిబంధన కాలంలో జీవితത്തിൽ പ്രശ്നങ്ങൾ കടന്നു വരുമ്പോൾ, జీవితంలో ఏదైనా సమస్యలు వారికి వచ్చినప్పుడు ఈ ఎఫోద్ మున్నోട്ട് കൊണ്ടുവന്ന് ധരിക്കും. ఎఫోదుని వారు ముందుకు తెచ్చుకుని ధరిస్తారు. പുരോഹിത വസ്ത്രമാണ്. అది యాజకుడు ధరించే వస్త్రం. అది നമ്മൾ അതിനെ വളരെ സിമ്പിൾ ആയിട്ടൊന്ന് കാണേ. అది చూడడానికి చాలా సింపుల్ గా ఉంటుంది. അതായത് നമ്മുടെ പ്രാർത്ഥനയുടെ ഡെറി എന്ന് നമുക്ക് പറയാം. కానీ అది ధరించుకున్నప్పుడు మనం ప్రార్థించిన ప్రార్థనకి జవాబు మనం చూడగలుగుతాం. అక్కడ చెప్తున్నారు, దావీదు అడుగుతున్నాడు, ఎఫోదును తీసుకురండి. ఆ ఎఫోదు దగ్గర అతను మోకరిస్తూ ఉన్నాడు. దావీదు కష్టములో ప్రార్థించడం ప్రారంభించాడు. దావీదు ఆ శ్రమలో దేవునికి మొరపెడుతున్నాడు. 7 మెట్టుల వాక్యం ఇంగిన കാണുന്നു. ఆ తర్వాత వాక్యాన్ని మనం చూద్దాం. 8వ వాక్యത്തിൽ ఇంగిన കാണുന്നു. 8వ వచనం చూడండి. దావీదు యెహోవాతో అంటున్నాడు, పరీక్ష పిన్తుడనమో, నేను ఈ దండును తరిమిన ఎడల అవరు ఎత్తి పిడికనమో దాని కలుసుకొందునా ఎన్న దావీదు ముట్టమడకి దైవతోడు యోదిచు అని దావీదు దేవుని ఎదుట మోకాళ్ళు వేసి ప్రార్థిస్తున్నాడు. ప్రైజ్ ది లార్డ్. హల్లెలూయా. దైవ మక్కల ఇన్న పగల్కాలం నేను కార్యం പറയട്ടെ. దేవుని సేవకులారా ఒక మాట నేను మీకు చెప్తున్నాను. నినకెదురాയിട്ട് ఆరెల్లం నిన్నోడికి నిలకట్టే. నీకు వ్యతిరేకంగా ఎవరైనా నిలబడని, నీ ముట్టుమడക്കാൻ തയ്യാറാണെങ്കിൽ, నువ్వు మోకాళ్ళు వేయడానికి సిద్ధపడితే, దైవతోడు ఆలోచన ചോദിക്കാൻ തയ്യാറാണെങ്കിൽ, దేవుని ఏర్పాటు కొరకు నువ్వు ఆలోచించడానికి సిద్ధపడితే, దైవతోడు నీ ചോദിക്ക, దేవుని నువ్వు అడుగు, ഞാൻ ഈ പരീക്ഷയെ പിന്തുടരണമോ, నేను ఈ దండుని తరమగలనా ప్రభువా, അവരെ ഞാൻ എത്തിപ്പിടിക്കണമോ, నేను వారిని కలుసుకొందునా, എനിക്ക് ദൈവത്തിന്റെ ആലോചന വേണം, నాకు దేవుని ఆలోచన కావాలి. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. హల్లెలూయా. അതിനെ താഴോട്ട് നമ്മൾ വായിക്കുമ്പോൾ കാണാൻ കഴിയുന്നു. ఆ కింద వచనాల్లో మనం చూస్తున్నాం. ప్రైజ్ ది లార్డ్. താഴോട്ട് വായിച്ചാట. ఆ కింద వచనాలు మనం చూస్తున్నాము. అని యెహోవా యొద్ద దావీదు విచారణ చేయగా, యెహోవా తరుము, నిశ్చయముగా నీవు వారిని కలుసుకుని. 8వ వాక్యത്തിൽ കാണുന്നു പിന്തുടരുക. అక్కడ చెప్తున్నాడు దేవుడు, నువ్వు తరుము, നീ അവരെ നിശ്ചയമായി എത്തിപ്പിടിക്കും, నిశ్చయముగా వారిని కలుసుకుంటావు, സകലതും വീണ്ടുകൊള്ളും, నీ వారందరినీ దక్కించుకుంటావు എന്ന് ദൈവത്തിന്റെ ഒരു അരുളപ്പാടാകട്ടോ అని దేవుడు అతనికి కొన్ని వాక్యాలు ప్రత్యక్షపరిచాడు. നീ ദൈവത്തോട് ഒരു കാര്യം ചോദിച്ചു. నువ్వు దేవుని ఒక విషయాన్ని అడిగావు, ഞാൻ ഇവരെ പിന്തുടരണമോ, దేవా నేను వీళ్ళని తరమాలా. അപ്പോൾ തമ്പുരാൻ പറഞ്ഞ ഒരു കാര്യമുണ്ട്. ప్రభు ఏమన్నాడండి అప్పుడు? പിന്തുടരുക. తరుము. ప్రైజ్ ది లార్డ్. ఆమేన్. നീ അവരെ നിശ്ചയമായി എത്തിപ്പിടിക്കും. నీవు నిశ్చయముగా వారిని కలుసుకుంటావు. ఈ ఆలోచన లభించదు ఎప్పుడని അറിയാമോ? ఈ ఆలోచన ఎప్పుడు దొరికిందో తెలుసా అతనికి? ముట్టు మడకి ప్రార్థించപ്പോൾ, మోకరించి దేవుని ఎదుట అంగలార్చి, ఎఫోదు నిన్న ముంబిൽ എത്തിയപ്പോൾ, ఎఫోదు నీ ముందుకు వచ్చి నిలబడినప్పుడు, నిന്റെ മുൻപിൽ ദൈവ പ്രവൃത്തി വെളിപ്പെടുകയാണ്. దేవుని యొక్క మహిమను నువ్వు చూస్తావు. హల్లెలూయా. హల్లెలూయా. നീ അവരെ തീർച്ചയായും എത്തിപ്പിടിക്കും, వారిని నువ్వు తప్పకుండా కలుసుకుంటావు, സകലതും വീണ്ടുകൊള്ളും, నీవు పోగొట్టుకున్నంతా మరలా పొందుకుంటావు. ప్రైజ్ ది లార్డ్. హల్లెలూయా. അതിന്റെ 11ാമത്തെ വാക്യം കാണ. 11వ వచనాన్ని చూస్తాం. దావీదును దైవ ప్రవృత్తిയോട് വെളിപ്പെടുകയാണ്. దావీదుకి దేవుడు అక్కడ తన కార్యాన్ని బయలుపరుస్తున్నాడు. അവർ വയലിൽ വെച്ച് ഒരു മിസ്രൈമിനെ കണ്ടു. పొలములో ఒక ఐగుప్తీయుడు కనబడెను. దావీదుന്റെ അടുക്കൽ കൊണ്ടുവന്നു. వారు దావీదు వద్దకు వారిని తోడుకొని వచ్చి, അവൻ അപ്പം കൊടുത്തു. వాడు 3 రాత్రింపగలు అన్నపానములు ఏమీ పుచ్చుకోలేదని తీసుకుని, അവന് കുടിപ്പാൻ വെള്ളവും കൊടുത്തു. వారికి భోజనం పెట్టి దాహం ఇచ్చి, ഹല്ലേലൂയ, അവർ അവന് ഒരു കഷ്ണം അത്തിയടയും
അവർ ഉണക്ക മുന്തിരിങ്ങയും കൊടുത്തു. అంజూరు పడలో ముక్కను 2 ద్రాక్ష గెలలు వానికి ఇచ్చిరి. 11ാമത്തെ 13ാമത്തെ వాక్యത്തിൽ കാണുന്നു 13వ వచనం. దావీదు అవనోട്, దావీదు అతనితో అంటున్నాడు, നീ ആരുടെ ആളാണ്, నీవు ఏ దేశపు వాడవు, നീ എവിടുത്തുകാരനാണ്, ఎక్కడి నుంచి వచ్చావు నువ్వు എന്ന് దావీదు ചോദിച്ചു. అని దావీదు అతన్ని అడిగినప్పుడు അവൻ പറയുകയാണ്, ഞാൻ ഒരു മിസ്രൈമനാണ്, అతను అంటున్నాడు, నేను ఐగుప్తీయుడునై పుట్టి, ഞാൻ മിസ്രൈം ബാലിക്കാരനാണ്, నేను ఐగుప్తీయుడినై పుట్టాను, ഞാൻ ഒരു അമാലേക്കിന്റെ ഭൃത്യനാണ്, అమాలేకీయుడైన ఒకనికి నేను దాసుడుగా ఉన్నాను. Praise the Lord. హల్లెలూయా. എനിക്ക് 2-3 ദിവസമായി ദീനം പിടിച്ചു. నేను 2-3 రోజులు ఇక్కడే ఉండిపోవాల్సి వచ్చింది. എന്റെ രോഗം വന്നപ്പോൾ അവർ എന്നെ ഇവിടെ ഉപേക്ഷിച്ചു പോയതാ. నేను రోగిగా పడి ఉన్నప్పుడు నా యజమానుడు నన్ను ఇక్కడ విడిచిపెట్టి వెళ్ళిపోయాడు. హల్లెలూయా. హల్లెలూయా. Praise the Lord. హల్లెలూయా. നീ പ്രാർത്ഥിച്ചു കഴിയുമ്പോൾ നിനക്ക് അതിന്റെ മറുപടി വരാൻ പോകുകയാണ്. మీరు ప్రార్థించిన వెంటనే దానికి తగిన జవాబు దేవుడు ఇస్తాడు. ഒരു മിസ്രൈമിനെ നിന്റെ മുമ്പിൽ കൊണ്ടുവന്നു. ఒక ఐగుప్తీయుణ్ణి అక్కడ తీసుకొచ్చాడు దేవుడు. హల్లెలూయా. അവന് తిన్నాനും കുടിക്കാനും കൊടുത്തു കഴിഞ്ഞപ്പോൾ అతనికి ఆహారం ఇచ్చి తాగడానికి నీళ్లు ఇచ్చినప్పుడు దావీదు ചോദിച്ചു, നീ എവിടുത്തുകാരനാണ്? దావీదు అడుగుతున్నాడు, అతను నువ్వు ఎక్కడ వాడవు, നീ എവിടുന്ന് വന്നതാണ്? ఎక్కడి నుంచి వచ్చావు? അവൻ പറയാ, ഞാനൊരു മിസ്രൈമനാണ്, నేను ఒక ఐగుప్తీయుణ్ణయ్యా, ഞാനൊരു അമാലേക്കിന്റെ ഭൃത്യനാണ്, నేను అమాలేకీయుడి యొక్క దాసుణ్ణి అంటున్నాడు. എന്റെ യജമാനൻ എന്നെ ഇവിടെ ഉപേക്ഷിച്ചെന്നേ. నా యజమానుడు ఇక్కడ నన్ను వదిలేసిపోయాడయ్యా. എനിക്കൊരു ദീനം പിടിച്ചപ്പോൾ ఇలాగ అతను మాట్లాడుతున్నప్పుడు എന്റെ യജമാനൻ എന്നെ ഉപേക്ഷിച്ചു. నా యజమానుడు నన్ను విడిచిపెట్టిపోయాడయ్యా. ഹല്ലേലൂയ. హల్లెలూయా. നിനക്ക് ദീനം പിടിച്ചതല്ല, തമ്പുരാൻ പിടിപ്പിച്ചതാണ്. గమనించండి, అతన్ని దేవుడే ఆ స్థలంలో అలా ఉండేటట్లు చేశాడు. കാരണം പ്രാർത്ഥിക്കുന്നവന്റെ മറുപടി കാണണം. ఎందుకోసం అంటే అక్కడ ప్రార్థించిన దావీదుకి దేవుడు ఒక జవాబు ఇవ్వాలనుకుంటున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം ദൈവസന്നിധിയിൽ ദൈവപ്രവൃത്തി നിന്റെ സഭയിൽ വെളിപ്പെടാൻ പോകുകയാണ്. ఈ ఉదయకాల సభలో నువ్వు నమ్ము, నీ సంఘములో దేవుని కార్యాలను ആ చూడబోతున్నావు. ദൈവസാന്നിധ്യം നിന്റെ കുടുംബത്തിൽ വെളിപ്പെടാൻ പോകുകയാണ്. నీ యొక్క కుటుంబంలోను నీ సంఘములోను దేవుని కార్యాలు അതിന്റെ చూడబోతున్నావు. 15ാമത്തെ വാക്യത്തിൽ കാണുന്നു, 15వ వచనాన్ని చూస్తున్నాం. ആ പരീക്ഷയുടെ അടുക്കിലേക്ക് നീ വഴി കാണിച്ചു തരണം. ఆ దండును కలుసుకుంటకై నీవు దోవ చూపాలి. నువ్వు ഒരു സത്യം നീ പറയണം യജമാനനെ. ఒక యజమానుడికి ఒక సత్యం నువ్వు చెప్పాలి. ദാവീദിന് പറയുകയാണ്, നീ ഒരു കാര്യം ചെയ്യണം, దావీదు అంటున్నాడు ഞാൻ అతనితో, എല്ലാം പറഞ്ഞു തരാം, నేను నీకు అన్ని చెప్తాను, പക്ഷെ നീ എന്നെ కొల్లരുത്, కానీ మీరు నన్ను చంపొద్దు అన్నాడు ఆ యొక్క వ్యక్తి. ഹല്ലേലൂയ. హల్లెలూయా. എന്റെ യജമാന്റെ കയ്യിൽ ഏൽപ്പിക്കുകയും ചെയ്യരുത്. మా యజమానుడికి మరలా నన్ను అప్పగించొద్దు. Praise the Lord. హల్లెలూయా. ദൈവനാമത്തിൽ എന്നോട് നീ സത്യം ചെയ്യണം. కాబట్టి మీరు దేవుని నామంలో నాకు ఈ ప్రమాణం చేయండి అని అడుగుతున్నాడు. ആ മിസ്രൈമുകാരൻ പറയുകയാണ്, ఐగుప్తీయుడు అంటాడు, നീ ആഗ്രഹിക്കുന്ന വിചാരിക്കുന്ന പരീക്ഷയിലേക്ക് ഞാൻ നിന്നെ കൊണ്ട് ചെല്ലാം. నీవు ఎక్కడికి వెళ్ళాలో అక్కడికి నేను తీసుకెళ్తాను, അവിടേക്കുള്ള വഴി കാണിച്ചു തരാം. నేను నీకు దారి చూపిస్తాను. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം, ഇന്ന് ഉച്ച കഴിഞ്ഞ വേളയില് ఈ మధ్యాహ్న కాల సమయంలో നമുക്കെതിരായി എത്ര ശത്രുവായിരുന്നാലും, మనకి వ్యతిరేకంగా ఎంతమంది శత్రువులు ఉన్నా సరే, അല്ലെങ്കിൽ നിന്റെ ജീവിതത്തില് നിന്റെ നന്മയെ, നിന്റെ അനുഗ്രഹത്തെ ശത്രു അപഹരിച്ചു കൊണ്ടുപോയിട്ടുണ്ടെങ്കിൽ, నీ జీవితంలో ఎలాంటి దీవెనలు అపవాది నీ నుంచి తీసుకుని పోయినప్పటికీ, ദൈവദാസന്മാരോട് പരിശുദ്ധാത്മ പറയുകയാണ്, దేవుని సేవకులారా, పరిశుద్ధాత్మ ഈ దేవునితో ഉച്ച കഴിഞ്ഞ വേളയില്, ఈ మధ్యాహ్న కాల ഈ సమయంలో, കോൺഫറൻസില്, ఈ కాన్ఫరెన్స్ లో ശത്രു അപഹരിച്ചു കൊണ്ടുപോയത്, శత్రువు మీ దగ్గర నుంచి తీసుకుని పోయిన, ശത്രു പിടിച്ചു കൊണ്ടുപോയത്, శత్రువు దొంగిలించిన, അതൊരു പക്ഷെ നിന്റെ സഭയിലായിരിക്കാം, అది ఒకవేళ నీ సంఘం ഒരു అవ్వచ్చు, പക്ഷെ നിന്റെ കുടുംബത്തിലായിരിക്കാം, అది నీ కుటుంబంలో ఏదైనా നിന്റെ అవ్వచ్చు, തലമുറയിലായിരിക്കാം. నీ బిడ్డల్లో ఏదైనా అవ్వచ్చు. എന്നാൽ അതിനെ പിടിച്ചു കൊണ്ടുവരുവാൻ അവൻ നിനക്കൊരു അധികാരം തരാൻ പോകുകയാണ്. అది మరలా తిరిగి సంపాదించుకునే అధికారాన్ని దేవుడు నీకు అనుగ్రహిస్తూ ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ശത്രു പിടിച്ചു കൊണ്ടുപോയതെല്ലാം അത് തിരികെ വരാൻ പോകുകയാണ്. అపవాది దొంగిలించిందల్లా దేవుడు నీకు మరలా తిరిగి ఇవ్వబోతూ ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തിന്റെ പ്രവർത്തനം വെളിപ്പെടാൻ പോകുകയാണ്. దేవుని కార్యాలు మనం చూడబోతున్నాం. ഹല്ലേലൂയ. ఆమేన్. ഇവനൊരു രാജാവാണല്ലോ. ఇతను ఒక రాజు. പ്രൈസ് ദി ലോർഡ്. ഒരു കാര്യം ശ്രദ്ധിക്കണം, ఒక మాట వినండి. അവന്റെ ആൾക്കാരോട് എനിക്ക് വാള് കൊണ്ടുവരാനും എനിക്ക് പടച്ചട്ട കൊണ്ടുവരാനും അല്ല പറഞ്ഞത്. అతను తన యొక్క పని వాళ్ళతో మీరు నాకు ఒక ఖడ్గాన్ని తీసుకురండి, మీరు నాకు ఆయుధాన్ని తీసుకురండి అనలేదండి. దావీదు പറഞ്ഞു, എനിക്ക് ఎఫోతు കൊണ്ടുവരാൻ പറഞ്ഞു. దావీదు ఏమడిగాడో తెలుసా? తన కష్టకాలంలో ఎఫోదును తీసుకురండి. హల్లెలూయ. హల్లెలూయా. ప్రైజ్ ది లార్డ్. യുദ്ധവീരന്മാരെ അല്ല എനിക്ക് ആവശ്യം, యుద్ధ
యుద్ధం చేసే వాళ్ళు కాదు నాకు కావాల్సింది. എനിക്ക് വാളും പരിചയമല്ല വേണ്ടത്. నాకు ఇదిగో డాలు కత్తి అయి కాదు, ఆయుధాలు కాదు പടച്ചട്ടയല്ല വേണ്ടത്. నాకు కావాల్సింది డాలు కాదు. ശത്രു തകർത്തതിനെ പിന്തുടരണമോ എന്ന് എന്റെ തമ്പുരാനോട് ചോദിക്കാനുള്ള എപ്പോ എനിക്ക് മതി. నేను ఆ శత్రువును తరిమితే వాడు నేను పట్టుకోగలనో లేదో, విజయం సాధించగలనో లేదో చెప్పే దేవుని ఉద్దేశం నాకు కావాలి. ശുശ്രൂഷ മണ്ഡലത്തില് మన పరిచర్యలో എതിരായി ഏതെല്ലാം ശത്രു പ്രവർത്തിച്ചാലും, ఎలాంటి రీతిగా అపవాది వ్యతిరేకంగా మన మీద నిలబడినప్పుడు, എന്തെല്ലാം പ്ലാൻ ചെയ്താലും, ఎలాంటి ప్లాన్లు అపవాది നീ చేసినా, അറിയാത്ത പ്ലാനുകൾ ചെയ്താലും, నీవు ఊహించని ఎలాంటి ప్లాన్లు అపవాది కలిగి ఉన్నా, ഇന്ന് പകൽക്കാലം പരിശുദ്ധാത്മ പറയുകയാണ്, ఈ ఉదయం పరిశుద్ధాత్మ దేవుడు చెప్తున్నాడు, നിന്റെ മേലൊരു അഭിഷേകം ഉണ്ടെങ്കിൽ, నీ మీద ఒక అభిషేకం ఉంటే ശത്രുവിന്റെ പ്ലാനെ തിരിച്ചറിയാൻ ഈ അഭിഷേകം മതി. శత్రు ప్రణాళిక ఏంటో నువ్వు తెలుసుకోవడానికి నీ మీద ఉన్న అభిషేకం నీకు చాలు. ഹല്ലേലൂയ. హల్లెలూయా. ശത്രുവിന്റെ പ്ലാനെ തിരിച്ചറിയുവാൻ നിന്റെ മേലൊരു അഭിഷേകം ഉണ്ടെങ്കിൽ അത് മതിയേ മതി. శత్రువు యొక్క ప్రణాళిక తెలుసుకోవడానికి నీకు దేవుడిచ్చిన అభిషేకం నీకు చాలంతే. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം നാം ആ ശത്രുവിന്റെ ആ തിരിച്ചറിവ് നമ്മൾ മനസ്സിലാക്കണം. కాబట్టి శత్రువుడి యొక్క ప్రణాళికలు తెలుసుకునేటువంటి భక్తిని మనం కలిగి അതിന്റെ జీవించాలి. 17ാമത്തെ വാക്യം ഒന്ന് ശ്രദ്ധിച്ചാട്ടെ. 17వ వచనాన్ని మీరు చూడండి. Praise the Lord. హల్లెలూయా. ഒന്ന് വായിച്ചാട്ടെ. దావీదు సంగతిని గ్రహించి సంధ్యవేళ మొదలుకొని మరునాటి సాయంత్రం వరకు వారిని హతము చేయుచుండగా ఒంటెల మీద ఎక్కి పారిపోయిన 400 మంది యవ్వనులు తప్ప తప్పించుకొని వాడు ఒక్కడునూ లేకపోయెను. ఇలాగున దావీదు అమాలేకీయులు దోచుకొని పోయిన దాని అంతటిని తిరిగి తెచ్చుకొనెను. మరియు అతడు తన 2 భార్యలను రక్షించెను. ఆమేన్. ఆమేన్. എന്താ ഇവിടെ കണ്ടത്? అక్కడ ఏం చూస్తున్నాండి మనం? ദാവീദ് ഇതിന്റെ പ്രാർത്ഥനയ്ക്ക് മറുപടി ഉണ്ടായോ? దావీదు ప్రార్థనకి జవాబు వచ్చింది లేదు చెప్పండి ఒకసారి. Praise the Lord. హల్లెలూయా. എന്താ പറഞ്ഞറിയാമോ? అక్కడ ఏం జరుగుతుంది? దావీదు സന്ധ്യ മുതൽ ఆ సాయంకాలము మొదలుకొని പിറ്റേന്നാൾ വൈകുന്നേരം വരെ സംഹരിച്ചു. మరునాటి సాయంత్రం వరకు వారిని హతం చేశాడంట. హల్లెలూయ. హల్లెలూయ. എന്ന് പറഞ്ഞാൽ ఇന്ന് വൈകുന്നേരം തുടങ്ങി, అంటే యుద్ధం ఈ రోజు సాయంకాలం మొదలయ్యి നാളെ വൈകുന്നേരം വരെ, రేపు సాయంకాలం వరకు పోరాటం జరిగింది. హల్లెలూయ. హల్లెలూయ. Praise the Lord. హల్లెలూయ. അവരെ സംഹരിച്ചു. వారందరిని హతం చేశాడు. അതിന്റെ അടുത്ത വാക്യത്തിൽ ഇങ്ങനെ കാണാൻ കഴിയുന്നു. తర్వాత వచ్చిన ఇలాగున్నది, അമാലേക്യർ അപഹരിച്ചു കൊണ്ടുപോയതെല്ലാം అమాలేకీయులు అపహరించుకుని పోయినదంతా ദാവീദ് വീണ്ടുകൊള്ളും. దావీదు మరలా తిరిగి తెచ్చేసుకున్నాడు. തന്റെ ഭാര്യമാരെയും ദാവീദ് ഉദ്ധരിച്ചു. తన భార్యలను తను రక్షించుకున్నాడు. അവർ അപഹരിച്ചു കൊണ്ടുപോയ ചെറുതും വലുതുമായ പുത്രിമാരും എല്ലാവരെയും വീണ്ടും കൊണ്ടുവന്നു. వారు ఎత్తుకొని పోయిన దాంట్లో గొప్పదేమి కొద్దిదేమి కుమార్తెలేమి కుమారులేమి అందరిని అతను వెనక్కి తిరిగి తెచ్చేసుకున్నాడు. യാതൊന്നും കിട്ടാതിരുന്നിട്ടില്ല. అక్కడ పోగొట్టుకున్నది ఏదీ లేదు. హల్లెలూయ. ఆమేన్. എല്ലാം മടക്കി കൊണ്ടുവന്നു. అన్ని మరలా తిరిగి వచ్చేసినాయి అంతే. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు ఈ మాట? എത്ര പേര് విశ్వസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? ഹല്ലേലൂയ. എല്ലാം മടക്കി കൊണ്ടുവന്നു. అన్ని మరలా తిరిగి వచ్చేసినాయి. ഇന്ന് പകൽക്കാലം നമ്മുടെ നഷ്ടപ്പെട്ടതിനെ കർത്താവ് തൊടാൻ പോവുകയാണ്. ఈ ఉదయకాల సమయంలో, ఈ మధ్యాహ్న కాల సమయంలో దేవుడు నువ్వు పోగొట్టుకున్నది మరలా నీకు తిరిగి ఇవ్వబోతున్నాడు. ആമേൻ. ശത്രു ഹല്ലേലൂയ അപഹരിച്ചു കൊണ്ടുപോയത് പ്രാർത്ഥനയോടുകൂടെ അതിനെല്ലാം നാം തിരികെ പിടിക്കാൻ പോകുകയാണ്. అపవాది మన నుంచి అపహరించుకుని పోయింది ప్రార్థన ద్వారా తిరిగి సంపాదించుకోబోతున్నాం. Praise the Lord. ఆమేన్. നമ്മെ ശുശ്രൂഷയ്ക്ക് നിർത്തത്തില്ല എന്ന് പറഞ്ഞില്ലേ? మన యొక్క పరిచర్య ఇంక ముందుకు సాగదని అపవాది చాలా సార్లు మనకి సవాల్ విసిరాడు. നിന്നെ ഞാൻ അവിടുന്ന് ഓടിക്കുന്നു പറഞ്ഞില്ലേ? అక్కడి నుంచి నేను తరిమేస్తానని చాలా సార్లు అపవాది నీతో చెప్పాడు. അഭിഷേകമുള്ള ദൈവദാസ, ఓ అభిషేకం కలిగిన దేవుని సేవకుడా, നിന്റെ ആ ശത്രുവിന്റെ വെല്ലുവിളിയെ നീ ജയിച്ചില്ലേ? ఇదిగో శత్రువు యొక్క సవాలు నీ ఎదుట ఓడిపోయింది కదా. ഇന്ന് പകൽക്കാലം, ఈ ఉదయకాలం, ഇന്ന് ഉച്ചകഴിഞ്ഞ വേളയിൽ మధ్యాహ్నకాల సమయంలో ഈ അഭിഷേകം നിന്റെ മേലുണ്ട്. ఆ అభిషేకం, అదే అభిషేకం నీ మీద ఉన్నది. അത് നിന്റെ കുടുംബത്തിന്മേലുണ്ട്. అది నీ కుటుంబం మీద ఉన్నది. അത് നമ്മൾ വ്യക്തമായിട്ട് മനസ്സിലാക്കേണ്ടതാണ്. అది మనం అర్థం చేసుకోవాల్సిన వారమై നമുക്ക് ఉన్నాం. മടങ്ങി 89 വരാം. 89వ కీర్తనకు మరలా వద్దామండి. ഹല്ലേലൂയ. హల్లెలూయా. ഇവിടെ എന്താ കാണുന്നത്? ఇక్కడ ఏం చూస్తున్నాం మనము? ഞാൻ എന്റെ ദാസനായ ദാവീദിനെ കണ്ടെത്തി, నా దాసుడైన దావీదుని నేను కనుగొని എന്റെ ఉన్నాను. വിശുദ്ധ തൈലം കൊണ്ട് അവനെ അഭിഷേകം ചെയ്തു. పరిశుద్ధ తైలంతో అభిషేకించి ఉన్నాను. ഇന്ന് പകൽക്കാലം ഒന്ന് പറഞ്ഞേ, ఈ ఉదయం ఒక మాట చెప్పండి. എന്റെ ദാസനായ ദാവീദിന്റെ സ്ഥാനത്ത് നമ്മുടെ പേര് പറഞ്ഞേ. ఏమండి, నా సేవకుడైన దావీదు అని ఉంది కదా. ഞാൻ എന്റെ ദാസനായ ഷാജിയെ കണ്ടെത്തി.
అక్కడ దావీదు అనేటువంటి మాట తీసేసి మీ పేరు పెట్టుకోండి. నా దాసుడైన రాబర్ట్ నేను కనుగొని ఉన్నాను. అభిషేకం చేయదు, నా పరిశుద్ధ తైలముతో అతను అభిషేకించి ఉన్నాను. ఈ మాటలు గట్టిగా చెప్పండి ఒకసారి. నా సేవకుడైన నీ పేరు చెప్పుకోండి. అక్కడ మీ పేరు చెప్పి కనుగొని ఉన్నాను. నా సేవకుడైన రాబర్ట్ నేను కనుగొని ఉన్నాను. విశుద్ధ తైలం కొండవని పరిశుద్ధ తైలముతో అతను అభిషేకించి ఉన్నాను. ఈ తలే కై వెచ్చిటను പറഞ്ഞേ. మీ తల మీద చేయి పెట్టుకుని మాటలు చెప్పొచ్చు కదా గట్టిగా కొంచెం. എന്നിട്ട് അടുത്ത വാക്യം പറഞ്ഞേ. తర్వాత మాటలు కూడా చెప్తామండి. എന്റെ കൈ അവനോട് കൂടെ സ്ഥിരമായിരിക്കും. నా చెయ్యి ఎడతెగక అతనికి తోడై ఉండును. എന്റെ ഭുജം അവനെ ബലപ്പെടുത്തും. నా బాహుబలం అతనిని బలపరచును. എത്ര പേര് അത് ഉറക്കെ പറയാൻ തയ്യാറാണ്? എന്റെ ഭുജം അവനെ బలപ്പെടുത്തും. గట్టిగా చెప్పగలరు ఈ మాట. నా బాహుబలము అతని బలపరచును. శత్రు అవనే తోల్పికేయిల్ల. ఏ శత్రువు అతని మీద జయమునందుడు. దోషులను అవనే పీడిపికేయిల్ల. దోషకారులు అతని బాధపరచరు. హల్లెలూయా, హల్లెలూయా. ఇన్న పగల్కాలం, ఈ ఉదయకాలము ఐపీసీ దైవదాస, ఐపీసీ సేవకుడా, ఐజీఎం దైవదాస, ఐజీఎం సేవకుడా, ఎఫ్టీసీ దైవదాస, ఎఫ్టీసీ సేవకుడా, నిന്റെ కుటుంబത്തെ కర్తావు కండిട്ടുണ്ട്. నీ కుటుంబాన్ని దేవుడు కనుగొని ఉన్నాడు. నిന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ട്. నీ మీద ఒక అభిషేకం ఉన్నది. എന്റെ ദൈവത്തിന്റെ കരം നിന്റെ കൂടെയുണ്ട്. దేవుని హస్తము నీకు తోడుగా ఉన్నది. എന്റെ ദൈവത്തിന്റെ ഭുജം നിന്നെ ബലപ്പെടുത്തും. దేవుని బాహుబలము నిన్ను బలపరుస్తూ ఉన్నది. శత్రు నిన్నే തോൽപ്പിക്കയില്ല. అపవాది నిన్ను ఓడించలేడు. హల్లెలూయా. చప్పలు కొడుతూ దేవుని కనపడతాం. అందరూ కూడా దేవుని స్తుతిద్దామండి. ప్రైజ్ ద లార్డ్. హల్లెలూయా, ప్రైజ్ ద లార్డ్. ഒത്തിരി സന്ദർഭങ്ങൾ ഉണ്ടായി നമ്മുടെ ജീവിതത്തിൽ, തോൽവിയുടെ സന്ദർഭങ്ങൾ. మన జీవితంలో చాలా పరాజయం పొందిన అనుభవాలు ఎన్నో ఉన్నాయి. നിരാശയുടെ സന്ദർഭങ്ങൾ ജീവിതത്തിൽ ഉണ്ടായി. నిరాశ పొందిన అనుభవాలు ఎన్నో ఉన్నాయి. എന്നാൽ നമ്മൾ ഒരു കാര്യം ഓർക്കണം. కానీ ఒక విషయాన్ని నువ్వు నమ్మాలి. శత్రువుని തോൽപ്പിക്കാൻ കഴിയത്തില്ല. శత్రువు మనల్ని పడగొట్టలేడు. హల్లెలూయా, హల్లెలూయా. ఆమేన్. ഇന്ന് പകൽക്കാലം ఈ మధ్యాహ్నకాల సమయం ദൈവ സാന്നിധ്യം കൊണ്ട് കർത്താവ് നിന്നെ നിറയ്ക്കുകയാണ്. ప్రభు సన్నిధిని, తన సన్నిధి మనకు అనుగ్రహిస్తున్నాడు. പെട്ടെന്ന് ഒന്ന് രണ്ട് വാക്യം പറഞ്ഞ് ഞാൻ ആഗ്രഹിക്കുന്നു. మరొక రెండు మాటలు చెప్పి నేను ముగిస్తాను. യോശുവയുടെ പുസ്തകം, యెహోషువ గ్రంథము 3-ാം അധ്യായം 3వ అధ్యాయం അതിന്റെ 5-ാമത്തെ വാക്യം ഒന്ന് വായിച്ചേ. 5వ వచనాన్ని, അതിന്റെ 4ന്റെ ലാസ്റ്റ് മുതൽ ഈ വഴിക്ക് നിങ്ങൾ മുമ്പേ പോയിട്ടില്ലല്ലോ, അത് മുതൽ വായിക്കണം. 4వ వచనంలో చివరి మాటను మీరు చూడండి. ఈ వഴിക്ക് നിങ്ങൾ മുമ്പേ പോയിട്ടില്ലല്ലോ. మీరు వెళ్ళి త్రోవ మీరింతకు ముందుగా వెళ్ళినది కాదు. പിന്നെ യോശുവ ജനത്തോട് మీరు దానిని గుర్తుపట్టవలెను, గనుక ఆ మందసమునకు సమీపంగా మీరు నడువరాదు. నిങ്ങളെ തന്നെ ശുദ്ധീകരിപ്പിൻ. మరియు యెహోషువ తన ప్రజలతో, రేపు యెహోవా మీ మధ్య అద్భుత కార్యములు చేయును. ఆమేన్. యెహోవా നാളെ നിങ്ങളുടെ ഇടയിൽ അതിശയം പ്രവർത്തിക്കും. అద్భుత కార్యములు చేయును. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు ఈ మాట చెప్పండి. అభిషేకముള്ളവന്റെ ജീവിതത്തിൽ നാളെ ദൈവം പ്രവർത്തിക്കുമെന്ന്. అభిషేకము కలిగిన వాడి జీవితంలో రేపు దేవుడు అద్భుతాలు చేయబోతున్నాడు. ఆమేన్. നാളെ നിങ്ങളുടെ ഇടയിൽ ദൈവം അത്ഭുതം ചെയ്യും. రేపు మీ అందు గొప్ప కార్యాలు కనపరుస్తాడు. നിങ്ങളുടെ കുടുംബത്തിൽ ദൈവം അത്ഭുതം ചെയ്യും. మీ కుటుంబంలో అద్భుతాలు చేస్తాడు. ഈ വഴിക്ക് നിങ്ങൾ ഇതുവരെയും പോയിട്ടില്ലല്ലോ. ఈ త్రోవలో మీరు ఇంతకు ముందు వెళ్ళిన వారు కాదు. പിന്നെ യോശുവ ജനത്തോട്, యెహోషువ ప్రజలందరితో చెప్తున్నాడు, നിങ്ങളെ തന്നെ ശുദ്ധീകരിപ്പിൻ. మిమ్మల్ని మీరు పరిశుద్ధపరచుకొనుడి. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. യഹോവ നാളെ നിങ്ങളുടെ ഇടയിൽ അതിശയം പ്രവർത്തിക്കാൻ പോകും. యెహోవా మీ మధ్య రేపు అద్భుత కార్యములు చేయును. ആ വലിയവനായ കർത്താവ് നമ്മുടെ കൂടെയുണ്ട്. ఆ దేవుడే మన మధ్యలో ఉన్నాడు. നാളെ നമ്മുടെ ജീവിതത്തിൽ അടുത്ത ദിവസങ്ങൾ ദൈവം നമ്മുടെ കൂടെയുണ്ട്. రేపు అనగా రానున్న దినాల్లో దేవుడు కార్యాలు జరిగించబోతున్నాడు. హల్లెలూయా. രണ്ടാമതൊരു വാക്യമുണ്ട്, 2 ശമൂവേൽ. మరొక మాట చదువుకుందాం. 7-ാം അധ്യായം 9-ാമത്തെ വാക്യത്തിൽ, 2 సమూయేలు 7వ అధ్యాయం 9వ వచనాన్ని కూడా మనం చదువుకుందాం. ఆమేన్. 2 శమూవేల్ 7:9. 2 సమూయేలు 7:9. నీవు పోవు చోటెల్లను నీకు తోడుగా ఉండి నీ శత్రువులందరినీ నీ ఎదుట నిలవకుండా నిర్మూలము చేసి లోకములోని గనులైన వారికి కలుగు పేరు నీకు కలుగజేసి ఉన్నాను. హల్లెలూయా, హల్లెలూయా. നീ സഞ്ചരിച്ചു വന്ന എല്ലായിടത്തും, నువ్వు ప్రయాణించిన ప్రతి చోట ഞാൻ നിന്റെ കൂടെ ഇരുന്ന് నేను నీకు తోడుగా ఉండి നിന്റെ സകല ശത്രുക്കളെയും నీ శత్రువులందరినీ നിന്റെ മുമ്പിൽ നിന്ന് ഛേദിച്ചു കളയും. నీ ఎదుట నిలవకుండా నిర్మూలం చేశాను.
ഭൂമിയിലെ സകല മഹാന്മാരുടെ പേര് പോലെ లోకములోని గనులైన వారికి ഞാൻ നിന്റെ പേര് വലുതാക്കും. నీకు నేను అలాంటి గొప్ప పేరును అనుగ్రహిస్తాను. എത്ര പേര് അത് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు ఈ మాట? എത്ര പേര് അത് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు ఈ మాట? നമ്മുടെ പേര് മാറ്റാൻ പോകുകയാണ്. మన దేవుడు మన పేరును మార్చబోతున్నాడు. Praise the Lord. హల్లెలూయా. നമ്മുടെ പേര് അവൻ മാറ്റാൻ പോകുകയാണ്. మన పేరును మార్చబోతున్నాడు ఆయన. നമ്മുടെ അഡ്രസ് അവൻ മാറ്റാൻ మన പോകുകയാണ്. అడ్రస్ను మార్చబోతున్నాడు ఆయన. You are not a ordinary people. You are not a ordinary people. నువ్వు అసాధారణమైన వాడివేమీ కాదు. നമ്മുടെ പേരും നമ്മുടെ അഡ്രസ് മാറ്റിയവന്. మన పేరు మన అడ్రస్ మార్చువాడు మన దేవుడు. హల్లెలూయా. హల్లెలూయా. ఆ కర్ത്താവ് ഇന്നും നമുക്ക് വേണ്ടി ജീവിക്കുന്നവനാണ്. ఆయన నేడు కూడా సజీవుడైన దేవుడుగా ఉన్నాడు. ഹല്ലേലൂയാ. హల్లెలూయా. ആ കർത്താവിന്റെ സന്നിധിയിൽ നമുക്ക് എപ്പോത്ത് കൊണ്ടെന്ന് പ്രാർത്ഥിക്കാൻ തയ്യാറാണോ? ఆ దేవుని సన్నిధిలో దావీదు ప్రార్థించినట్టుగా ఎఫోదు ఎదుట మోకరించి ప్రార్థించడం నువ్వు సిద్ధమేనా? നമ്മുടെ പ്രശ്നത്തവൻ ഇന്ന് പകൽക്കാലം പരിഹാരം തരാൻ പോകുകയാണ്. ఇదిగో నీ సమస్యలన్నిటికీ దేవుడు ఈ ఉదయమే ఈ మధ్యాహ్న కాల సమయంలో నీ ప్రార్థన ద్వారా పరిష్కారం ఇవ్వబోతున్నాడు. 2024 ఈ 2024 సంవత్సరంలో മൂന്നാം മാസത്തില് ఈ 3వ నెలలో ഇനി മുന്നോട്ടുള്ള ദിനങ്ങളില് ఇదిగో రాబోతున్న దినాల్లో കർത്താവ് തരുന്ന ആയുസ്, దేవుడు నీకు ఇవ్వబోతున్న ఆయుష్, ദൈവ സന്നിധിയിലെ പ്രാർത്ഥനയോടുകൂടെ, ఇదిగో దేవుని సన్నిధిలో నువ్వు ప్రార్థిస్తూ ఉండగా അഭിഷേകത്തിന്റെ ശക്തിയോടെ, ఒక అభిషేకం యొక్క శక్తి ద్వారా നമുക്ക് മുന്നോട്ട് പോകാം. మనం ముందుకు సాగుదాము. കർത്താവിന്റെ വചനത്തിന്റെ മുൻപില് దేవుని వాక్యం ఎదుట നമുക്ക് ഏൽപ്പിച്ചു കൊടുക്കാം. మళ్ళీ మనం సమర్పించుకుందామండి. എന്റെ മേലൊരു അഭിഷേകമുണ്ട്. నా మీద ఒక అభిషేకం ഈ ఉన్నది. അഭിഷേകത്തിന് ശത്രുവിനെ തോൽപ്പിക്കാൻ കഴിയില്ല. ఈ అభిషేకమును అపవాది ఏమాత్రం కూడా నా నుంచి తీసివేయలేడు. ഹല്ലേലൂയ. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. ഈ അഭിഷേകത്തിന്റെ ശക്തി നമ്മുടെ കുടുംബത്തിൽ എങ്ങനെ വരണം? ఈ అభిషేకము శక్తి మన కుటుంబాల మీదకి ఎలా వెళ్ళాలి? ദൈവത്തിന്റെ പെട്ടകം ഉണ്ടായിരിക്കണം. దేవుని యొక్క మందసం ఉండాలి. ആമേൻ. ఆమేన్. ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തിന്റെ പെട്ടകം ഉണ്ടെങ്കിൽ ഒരു ശത്രുവും നിന്റെ വീട്ടിൽ വരത്തില്ല. దేవుని యొక్క మందసం నీతో ఉంటే ఏ శత్రువు నీ మీదకి దాడి చేయలేడు. ദൈവത്തിന്റെ പെട്ടകം നിന്റെ സഭയിലുണ്ടെങ്കിൽ, దేవుని మందసం నీ సంఘములో ఉంటే സഭയ്ക്കകത്തൊരു ശത്രു വരത്തില്ല. సంఘము లోపలికి ఏ శత్రువు అడుగు పెట్టలేడు. ദൈവത്തിന്റെ പെട്ടകം നിന്റെ വീട്ടിനകത്തുണ്ടെങ്കിൽ, దేవుని యొక్క మందసము నీ ఇంటిలో ఉంటే നിന്റെ തലമുറ വഴിതെറ്റി പോകത്തില്ല. నీ బిడ్డలో దారి తొలగిపోరు. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? ആമേൻ. ఆమేన్. ഹല്ലേലൂയ. హల్లెలూయా. ഈ കോൺഫറൻസ് പറയണം, എന്റെ ജീവിതത്തിൽ അനുഗ്രഹമായെന്ന് പറയണം. ఈ కాన్ఫరెన్స్ లో నువ్వు చెప్పాలి, నేను దీవించబడబోతున్నాను. ഒബേദോമിന്റെ വീട്ടിൽ 3 മാസമേ ഇരുന്നുള്ളൂ. ఒబేదెదోము అనేటువంటి వ్యక్తి ఇంట్లో ఈ మందసం 3 నెలలే ఉన్నది. ആ ഒബേദോമിനെ കുടുംബമായി അനുഗ്രഹിച്ചു. ఆ ఒబేదెదోము యొక్క కుటుంబాన్ని దేవుడు మార్చేశాడండి. ആ അനുഗ്രഹം വേണ്ടവർ എത്ര പേരുടെ ഉണ്ട്? ఆ దీవెన కావాల్సిన వారు ఎంతమంది ఉన్నారు ఇక్కడ? ആ അനുഗ്രഹം വേണ്ടവർ കൈ പൊക്കിയെന്ന് ఆ దీవెన కావాలన్న వారు చేతులెత్తి బిగ్గరగా స్తోత్రాలు చెప్పండి. హల్లెలూయ. హల్లెలూయా. എനിക്ക് ആ അനുഗ്രഹം വേണം. నాకు ఆ దీవెన కావాలి. Praise the Lord. ఆమేన్. ഇതറിഞ്ഞ ദാവീദ് എന്നാ ചെയ്തെന്ന് അറിയാമോ? ఇది ఎరిగిన దావీదు ఏం చేశాడో తెలుసా? രാജ്യത്തിന്റെ രാജാവ് എന്നാ ചെയ്തെന്ന് അറിയാമോ? ఆ దేశానికి రాజైన దావీదు ఏం చేశాడు? പെട്ടകം ഇങ്ങ് കൊണ്ടുവന്നു. ఆ మందసాన్ని తన దగ్గరికి తెప్పించుకుంటున్నాడు. അവനെ പെട്ടകം റോഡിൽ കൂടെ ഇങ്ങനെ കൊണ്ടുവരികയാ. ఆ మందసాన్ని తన వద్దకు రప్పించుకుంటున్నాడు. പെട്ടകത്തിന്റെ മുമ്പിൽ രാജാവായ ദാവീദ് നൃത്തം ചെയ്തു. ఆ యొక్క మందసానికి ముందు రాజైన దావీదు నాట్యమాడుతున్నాడు. നൃത്തം ചെയ്യാൻ കാരണം എന്താ അറിയാമോ? నాట్యమాడడానికి కారణం അവന്റെ ఏంటో മേൽ ഒരു తెలుసా? അഭിഷേകം ഉണ്ടായിരുന്നു. అతని మీద ఉన్న అభిషేకమే కారణం. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം ദൈവദാസന്മാരെ, దేవుని సేవకులారా, ദൈവദാസിമാരെ, దేవుని సేవకురాండ్రా, നിന്റെ മേൽ ഒരു അഭിഷേകം ഉണ്ടെങ്കിൽ നീ നൃത്തം ചെയ്തോണം. నీ మీద ఒక అభిషేకం ఉంటే నీ శ్రమల్లో కూడా నువ్వు నాట్యం നീ చేస్తావు. മനുഷ്യരെ നോക്കണ്ട, నువ్వు మనుషులు చూడొద్దు, സമൂഹത്തെ നോക്കണ്ട, నీ సమూహాన్ని చూడొద్దు, തമ്പുരാനെ നോക്കിയാ മതി. దేవుని చూడు చాలంతే. ഹല്ലേലൂയ. హల్లెలూయా. എത്ര പേര് നോക്കാൻ തയ്യാറാണ്? ఎంతమంది దేవుని వైపు చూడడానికి సిద్ధంగా ఉన్నారు? ദാവീദിന്റെ ഭാര്യ പറഞ്ഞു നിനക്ക് നാണമില്ലയോ എന്ന് ചോദിച്ചു. దావీదు భార్య వచ్చి అడుగుతుంది, నీకు సిగ్గు లేదా? ദാവീദ് പറയുകയാണ് അവളോട്, దావీదు అంటున్నాడు ఆవిడితో, എടി എന്നെ രാജാവാക്കിയത് ഈ പെട്ടകമാണ്. ఇదిగో గొర్రెలు కాచుకున్న వాడిని రాజుగా మార్చింది ఈ మందసమే అని చెప్తున్నాడు. ആമേൻ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം എത്ര പേര് പറയാൻ താറാണ്? ఈ రోజు ఎంతమంది ఈ మాటలు వింటూ നമ്മൾ నమ్ముతున్నారు? ആരാധിക്കുമ്പോൾ പലരും ചോദിക്കും, ഇങ്ങനൊക്കെ എന്തിനാ ആരാധിക്കുന്നതെന്ന്. చాలా మంది అంటుంటారు, ఎందుకయ్యా అలాగ ఆరాధన చేస్తారని అడుగుతారు. അവരോട് നിനക്കൊരു കാര്യം പറയാൻ കഴിയും. వాళ్ళతో ఒక మాట నువ్వు ഈ చెప్పాలి, രാജാതിരാജാവാണ് എന്നെ ഇങ്ങനെ ആക്കിയത്. అదిగో నేను ఆరాధిస్తున్న రాజులకు రాజైన ఆ దేవుడు నన్ను ఒకప్పటి స్థితిలో నుంచి ఈ స్థితిలోకి അവനാണ് తీసుకొచ్చాడు. എന്നെ അഭിഷേകം ചെയ്തത്. ఆయనే నన్ను అభిషేకించి ఈ അവന്റെ స్థాయిలో മുമ്പിൽ ഞാൻ నిలబెట్టాడు. നൃത്തം ചെയ്ത് ആരാധിക്കും. ఆయన నేను ఆరాధించి నాట్యం ఆడడానికి సిగ్గుపడను.
ഹല്ലേലൂയ హల్లెలూయ ഹല്ലേലൂയ హల్లెలూయ. നമ്മുടെ കർത്താവ് നമ്മുടെ കൂടെയുണ്ട്. మన దేవుడు మనతో ఉన్నాడు. നമ്മുടെ ജീവിതത്തിൽ ഏത് പ്രതിസന്ധി വന്നാലും, మన జీవితంలో ఎలాంటి పరిస్థితులు ശത്രു അപഹരിച്ചു കൊണ്ടുപോയത്, అపవాది అపహరించుకుని పోయిందంట, അഭിഷേകത്തിന്റെ എഫോത്ത് നിന്റെ വീട്ടിലുണ്ടാവും. అభిషేకముతో నింపబడిన ఎఫోదు నీ ఇంటిలో ఉంటే അതിനെ പിടിച്ചടക്കണം. పోగొట్టుకున్నది మరలా తిరిగి వచ్చేస్తాడు. തമ്പുരാൻ നിന്റെ മുമ്പിൽ കൊണ്ടുവരും. ఇదిగో దేవుడే నువ్వు పోగొట్టుకుంది మరలా నీకు తీసుకొచ్చి అప్పగిస్తాడు. എത്തേണ്ടിടത്ത് എത്തുവാൻ വേണ്ടതായ, నువ్వు ఎక్కడికి వెళ్ళాలో అక్కడికి నిన్ను దేవుడు నడిపిస్తాడు. വഴിയിൽ ചില മിസ്രൈമിനെ നിനക്ക് വേണ്ടി ഒരുക്കും. నీ కోసం మార్గములో ఒక ఐగుప్తీయుని సహకారిగా సిద్ధపరచువాడు. ഒരുപക്ഷെ നിനക്കെതിരായിട്ടുള്ളവനായിരിക്കാം. ఇదిగో ఒకవేళ వారు నీకు శత్రువులై ఉండొచ్చు, പക്ഷേ ആ ശത്രു നിനക്ക് മിത്രനായാ പോകുകയാണ്. కానీ ఆ శత్రువునే దేవుడు నీకు మిత్రులుగా మార్చేస్తాడు. ശത്രുവിനെ നിന്നെ മിത്രനാക്കാൻ പോകുകയാണ്. శత్రువులను మిత్రులుగా మార్చగలిగిన దేవుడు నా దేవుడు. ഹല്ലേലൂയ హల్లెలూయ. എത്ര പേർ വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? അങ്ങനെ വിശ്വസിക്കുന്നവർ നിങ്ങൾ എഴുന്നേറ്റ് നിന്നാട്ടെ. నమ్మిన వారు లేచి నిలబడండి ఒకసారి. ഹല്ലേലൂയ హల్లెలూయ. ഇന്ന് ഈ ഉച്ച കഴിഞ്ഞ സമയത്ത് ఈ మధ్యాహ్న కాల సమయంలో ഈ 3 സെക്ഷനിലോ ఈ 3 సెక్షన్స్ లో വ്യക്തമായിട്ടൊന്ന് പറഞ്ഞാട്ടെ. వ్యక్తంగా దేవుడు ഈ మాట్లాడుతున్నాడు. അഭിഷേകം എന്റെ മേലുണ്ടായിരുന്നു. చెప్పండి, ఈ అభిషేకం నా మీద ఉందని. ഈ అలాగే తల మీద చేయి ഈ పెట్టుకుని, 3 സെക്ഷനിലോ మీ తల మీద చేయి పెట్టుకుని చెప్పండి, എനിക്ക് ആ അഭിഷേകം ലഭിക്കാൻ കഴിഞ്ഞു. ఆ అభిషేకం నా మీద ఉన్నది. ഞാൻ എന്റെ ഫീൽഡിലേക്ക് പോകുമ്പോൾ నేను మరలా పరిచర్లోకి వెళ్తున్నప్పుడు എന്റെ മേൽ അഭിഷേകം വീണ്ടും വ്യാപരിക്കാൻ പോകുകയാണ്. ఆ అభిషేకం ఇంకా వ్యాపించబోతున్నది. അത് തലയിൽ ഒഴിച്ചു കഴിഞ്ഞപ്പോൾ ఇదిగో అభిషేకం నా మీద నూనె వలె അത് పోయబడుతున్నది. താടിയിലേക്ക് ഒഴുകി. ఇదిగో అది నా యొక్క తల మీద నుంచి గడ్డం അത് మీదకి, ശരീരത്തിലേക്ക് ഒഴുകി. అది నా శరీరం మీదుగా కారుతూ എന്റെ ఉన్నది. ശരീരത്തിന് ആകമാനം അത് ഒഴുകി. నా శరీరం మండించబడుతూ ఉన్నది. ഓ ഹല്ലേലൂയ. హల్లెలూయా. അഭിഷേകമുള്ളവനെ ശത്രു ദൃഷ്ടിക്കത്തില്ല. అభిషేకము కలిగిన నేను అపవాది ముట్టుకోలేడు. അഭിഷേകമുള്ളവനെ ശത്രു തോൽപ്പിക്കത്തില്ല. అభిషేకించబడిన నేను అపవాది ముట్టలేడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽക്കാലം ഏൽപ്പിച്ചു കൊടുക്കാം. దేవునికి అప్పగించుకుందామండి. നിന്റെ സഭയെ അവൻ അനുഗ്രഹിക്കാൻ ఈ പോകുകയാണ്. సంఘాన్ని దేవుడు దీవించబోతున్నాడు. എനിക്ക് കഴിവില്ല എന്ന് പറയരുത്. నాకు సామర్థ్యం లేదని చెప్పొద్దు. എനിക്ക് കഴിവില്ലെന്ന് പറയരുത്. నా వల్ల ఏమీ కాదండి నువ్వు നിന്നെ చెప్పొద్దు. കഴിവാക്കിയത് അവനൊരു അഭിഷേകം കൊണ്ടാണെങ്കിൽ, ఇదిగో నేను ఇంతవరకు తీసుకొచ్చిన దేవుడు తన అభిషేకం నీకు നീ ఇచ్చాడు. കേവലം ഒരു ആട്ടിടയനല്ല. ఇదిగో నువ్వు ఈ గొర్రెల కాపరివి നീ కాదు. രാജ്യത്തിന്റെ രാജാവാകാൻ പോകുകയാണ്. దేవుడు నేను రాజుగా చూస్తున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. നീ രാജ്യത്തിന്റെ രാജാവാകാൻ പോകുകയാണ്. ఈ ప్రాంతం యొక్క రాజుగా దేవుడిని నిలబెడుతున్నాడు. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారండి? എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? చప్పలు కొడుతూ దేవుని അല്പസമയം ദൈവത്തിന് സ്തോത്രം ചെയ്താട്ടെ. కొద్ది నిమిషాలు చప్పలు కొడుతూ దేవుని స్తుతించి కొద్ది నిమిషాలు ఆరాధిద్దాం కొద్దిసేపు దేవుణ్ణి. ప్రభువా, నీ అభిషేకము నాకు దయచేయండి. ప్రభుతో చెప్దామండి, నీ అభిషేకము నాకు దయచేయండి. నీ అభిషేకము నా మీద ఉన్నట్లయితే ఎన్ని పరిస్థితులనైనా నేను జయిస్తాను మా ప్రభువా. ప్రభువా, నీకు స్తోత్రములు నాయన. ప్రభువా, మీకు స్తోత్రములు నాయన. ఈ సమయంలో దైవ సేవకులు ప్రార్థన చేస్తారు. మనం ప్రార్థనలో ఏకీభవిద్దామండి. ആമേൻ. നമുക്ക് നമ്മുടെ തലകളെ വണക്കാം. ഇന്ന് വേളയിൽ ഉച്ച കഴിഞ്ഞ വേളയിൽ ദൈവത്തിൻ്റെ ആത്മാവ് വ്യക്തമായി സ്പഷ്ടമായി നമ്മളോട് സംസാരിച്ചുകൊണ്ടിരുന്നു. ആ ദൈവത്തിൻ്റെ സാന്നിധ്യം നമ്മുടെ മധ്യത്തിലുണ്ട്. എത്ര പേരത് വിശ്വസിക്കുന്നു? ദൈവം ഇന്നലെ എന്നോട് സംസാരിച്ചെന്നുള്ളവർ അവരുടെ കരങ്ങളെ ഒന്ന് ഉയർത്തിക്കാട്ടെ. ഹല്ലേലൂയ. ആമേൻ. ഒരു മാനുഷ്യ ശബ്ദമല്ല നാം കേട്ടത്, ജീവിക്കുന്ന ദൈവത്തിന്റെ ശബ്ദമാണ്. జీవుడైన దేవుని స్వరాన్ని మనం వింటూ ఉన్నాం. നമ്മുടെ ജീവിതത്തെ മാറ്റുന്ന ദൈവം, మన జీవితంలో రూపాంతరంలోకి నడిపించగల దేవుడు. നമുക്ക് നമ്മുടെ നഷ്ടപ്പെട്ടതിനെ ശത്രു അപഹരിച്ചതിനെ ഒക്കെ മടക്കി തരുന്ന ഒരു ദൈവം. శ్రమపడి సంపాదించుకుందంతా అపహరించుకుపోయాడన్న వేదనలో నువ్వు ఉన్నావు. ആമേ. സുവിശേഷം നിമിത്തം, വിശ്വാസ നിമിത്തം, ആമേ, ദൈവത്തെ സ്നേഹിക്കുന്ന നിമിത്തം പലതും നിനക്ക് നഷ്ടപ്പെട്ടെന്ന് വരാം. എന്നാൽ അതിനെയൊക്കെ മടക്കി തരുന്ന ഒരു ദൈവമുണ്ട്. సువార్త పని నిమిత్తం దేవునికి నమ్మకంగా నిలబడడం కోసం నువ్వు పోగొట్టుకున్నది చాలా ఉన్నది, కానీ దేవుడు అది తిరిగి నీకు ఇవ్వగలిగిన దేవుడై ఉన్నాడు. അവൻ ശത്രുവിന്റെ തലയെ തകർത്തവനാണ്. ജയം അവനുള്ളതാണ്.
దేవుడు సాతాను యొక్క తలను చితకొట్టిన వాడు, ఆయన జయించిన వాడై ఉన్నాడు. ആമേൻ. അതിലുപരിയായി ആമേൻ അഭിഷേകം ചെയ്ത ദൈവമുണ്ട്. అంతకన్నా గొప్పగా నిన్ను అభిషేకించిన దేవుడై ఉన్నాడు ఆయన. ആമേൻ. ഈശായിയുടെ കുടുംബത്തിൽ നിന്ന് ആമേൻ വേറൊരുവർക്കും ലഭിക്കാത്ത അഭിഷേകം അല്ലയോ ദാവീദേ, ആ അഭിഷേകം നിന്റെ മേലാണുള്ളത്. యెషయా ఇంటిలో అనేక మంది గొప్ప వాళ్ళు ఉన్నప్పటికీ కూడా దావీదుని ఎన్నుకుని అతను అభిషేకించిన దేవుడు నిన్ను అభిషేకించుకొని ఉన్నాడు. ആമേൻ. ലോകത്തിലെ ശത്രു എത്ര പ്രബലനായിരുന്നാലും അതിലേക്കാൾ ഉപരിയായി സർവശക്തനായ ഒരു ദൈവത്തിന്റെ അഭിഷേകം നിന്റെ മേലുണ്ട്. లోకంలో ఎంత బలమైనటువంటి శత్రువులను ఎదుట ఉన్నప్పటికీ కూడా వారందరినీ కూడా నీ ముందు లయపరచగలిగినటువంటి బలమైన దేవుడు నిన్ను అభిషేకించి ఉన్నాడు. നിന്നിലുള്ളവൻ ലോകത്തിലുള്ളവനേക്കാൾ വലിയവനാണ്. దేవుడు ఈ లోకంలో ఉన్న వాళ్ళందరికన్నా గొప్పవాడన్న విషయాన్ని మర్చిపోవద్దు. ഇന്ന് പകൽക്കാലം ആ ദൈവത്തിന്റെ സന്നിധാനത്ത് നമ്മെ തന്നെ ഏൽപ്പിച്ചു കൊടുക്കാം. ఇంతవరకు ఆయన సన్నిధిలో నువ్వు నిలబడి ఉన్నావు. നമ്മൾ യോഗ്യരല്ലാത്ത സ്ഥാനത്ത് ആമേൻ നമ്മെ തേടി വന്ന ദാവീദിനെ തേടി ഈശായുടെ കുടുംബത്തിൽ കടന്നു വന്ന ദാവീദിന്റെ മേൽ അഭിഷേകം ചെയ്ത ആമേൻ ദൈവത്തിന്റെ ആമേൻ ప్రభువాക്കി തീർത്ത ദൈവമാണ് നമ്മളെ വിളിച്ചിരിക്കുന്നത്. ఎక్కడో ఉన్న దావీదును వెతుక్కుంటూ వెళ్ళాడు. అక్కడి నుంచి దావీదుని పిలుచుకుని దేశంలో ఉన్నత స్థానంలో నిలబెట్టడానికి అభిషేకించిన దేవుడు నిన్ను పిలుచుకున్న దేవుడు కూడా దావీదు దేవుడైన వాడు. നമുക്കുള്ള എല്ലാ പ്രതികൂലമായാലും ഒരുപക്ഷേ അഭിഷേകം പ്രാപിച്ച ദാവീദ് ആമേൻ ഹല്ലേലൂയ എതിരായി കൂടെയുള്ളവർ തിരിഞ്ഞപ്പോഴും ആമേൻ ദാവീദ് വളരെ കരഞ്ഞ് ആമേൻ ബലഹീനായി തീർന്നപ്പോഴും తన జీవితంలో ఎంతో బాధలో ఎంతో కష్టంలో తన చుట్టూ ఉన్న వాళ్ళు తన మీద రాళ్ళు రువ్వడానికి కూడా సిద్ధపడిన ఆ సమయంలో దావీదు దేవుని వైపు చూస్తూ కన్నీళ్లు కారుస్తూ ప్రార్థించాడు. അവന്റെ ജീവിതത്തിന്റെ പ്രശ്നങ്ങളുമായി അവൻ ഏഫോദുമെടുത്ത് ദൈവത്തിന്റെ സന്നിധിയിലേക്ക് കടന്നു ചെന്നപ്പോൾ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവിനോട് സംസാരിക്കുകയുണ്ടായി. అతని జీవితంలో తన కష్టంలో తన భారంలో దేవుని పాదాల చెంతకు వచ్చినప్పుడు పరిశుద్ధాత్మ దేవుడు అతనితో మాట్లాడుతున్నాడు. നീ നിരാശപ്പെടുമ്പോൾ, నువ్వు నిరాశలోకి వెళ్ళిపోతున్నప్పుడు, അഭിഷക്തരെ ദൈവത്തിന്റെ ദാസനെ നിരാശപ്പെടുമ്പോൾ, നീ സങ്കടപ്പെടുമ്പോൾ, സങ്കടത്തോടെ ദൈവത്തിന്റെ അടുത്തേക്ക് കടന്നു ചെല്ലുമ്പോൾ ആമേൻ ഈ ഹല്ലേലൂയ ഈ പരിശയോട് നീ യുദ്ധം ചെയ്യാൻ നീ പൊയ്ക്കൊള്ളുക എന്ന് പറഞ്ഞു ആമേൻ നിന്നെ അയക്കുന്ന ഒരു ദൈവമുണ്ട്. నా ప్రియ సేవకుడా, అభిషేకించబడిన సేవకుడా, నీ జీవితంలో ఏదైనా శ్రమలో ఉండి కన్నీళ్లతో దేవుని పాదాల దగ్గరికి వచ్చినప్పుడు నీతో నేను ఉన్నానని చెప్పే దేవుడు ఆయన. ഒരുപക്ഷേ ശത്രു ബലവാനെന്ന് നിനക്ക് ചിലപ്പോൾ തോന്നിയേക്കാം. എന്നാൽ ശത്രുവിന്റെ തലയെ തകർത്തവനാണ് നിന്നോട് കൂടെ ഉള്ളത്, നിന്നിലുള്ളത്. కొన్నిసార్లు నీ సమస్య నీ ఎదుట నిలబడినప్పుడు నేను జయించలేనిదండి ఇది అనుకోవచ్చు, కానీ ఒక మాట చెప్తున్నాను, శత్రువు తలను చితకొట్టినవాడు మనం ఆరాధిస్తున్న దేవుడు. ഇന്ന് പകൽക്കാലം നിന്റെ ശുശ്രൂഷയ്ക്കെതിരെ, നിന്റെ ജീവിതത്തിനെതിരെ, നിന്റെ കുടുംബ ജീവിതത്തിനെതിരെ വിവിധങ്ങളായ പ്രശ്നങ്ങൾ കടന്നു വന്നുവെങ്കിലും അതിനെ എതിർക്കുവാൻ ഉള്ള അഭിഷേകമാണ് നിന്നെ പകർന്നിരിക്കുന്നത്. నీకు వ్యతిరేకంగా, పరిచర్యకు వ్యతిరేకంగా ఏదైతే దుష్ట శక్తులు వ్యతిరేకంగా నిలబడుతూ ఉన్నాయో వాటన్నిటి మీద జయం అనుగ్రహించడానికి చాలిన వాడు మనం ఆరాధిస్తున్న దేవుడు. ഇന്ന് പകൽക്കാലം അഭിഷേകത്തിന്റെ ശക്തിയോട് നമുക്ക് ശത്രുവിനോട് പോരാടാം. అభిషేకపు శక్తితో అపవాదితో పోరాటం చేద్దాం. ക്രിസ്തുവിന്റെ പോർക്കളത്തിൽ ധീര പടയാളിയായി നമുക്ക് ജയത്തോടെ മുന്നേറാം. క్రీస్తు యేసునందు నమ్మకమైన ఒక మంచి పోరాటం చేసే సైనికుడిగా మనం దేవుని కొరకు నిలబడదాం. ആമേൻ. ദൈവം നമ്മെ ആക്കിയിരിക്കുന്ന വീട്ടില് നീ തന്നെയല്ല, തനിച്ചല്ല, ഈ അഭിഷക്തനായ ദൈവവും ദൈവത്തിന്റെ സാന്നിധ്യം സദാ നിന്നോട് കൂടെയുണ്ട്. దేవుడు నీకు అప్పగించిన పరిచర్యలో నిన్ను ఒంటరిగా ఎప్పుడు విడిచిపెట్టడు, ఆయన నీతోనే ఉన్నాడు. ആമേൻ. ഈ ദിവസങ്ങളിൽ ആമേൻ കോൺഫറൻസിന് കടന്നതുപോലെ കടന്നു പോകാതെ ഒരു വലിയ ശക്തി ഏറ്റെടുത്ത, വലിയ സാമർത്ഥ്യം ഏറ്റെടുത്ത ദൈവത്തിന്റെ ഈ ശക്തിയോട് നമുക്ക് മടങ്ങിപ്പോയി ആമേൻ ദൈവത്തിന് വേണ്ടി വൻ കാര്യങ്ങൾ ചെയ്യാം. ఇక్కడికి వస్తున్నప్పుడు నువ్వు ఒంటరిగా వచ్చి ఉండొచ్చు, దుఃఖంతో వచ్చి ఉండొచ్చు, భారంతో వచ్చి ఉండొచ్చు, కానీ వెళుతున్నప్పుడు ఎలా వెళ్ళాలో తెలుసా? సర్వశక్తి గల దేవుడు తన అభిషేకముతో తన శక్తితో నింపుకుని ఎక్కడి నుంచి ఒక వీరుడుగా ఇక్కడి నుంచి నడిపిస్తూ ఉన్నాడు. ആമേൻ. ഈ ദൈവത്തെ ശക്തിയോട് നമുക്ക് ആരാധിക്കാം. എല്ലാവരും കരങ്ങളെ അടിച്ച് దేవుని స్తుతిద్దాం. జయమిచ్చే దేవుడు, విడుదలిచ్చే దేవుడు, అద్భుతాలు చేసే దేవుడు, అలా బిగ్గరగా చప్పలు కొడుతూ దేవుని స్తుతిద్దాం. కొద్ది నిమిషాలు ദൈവദാസന്മാരെ, ദൈവദാസിമാരെ, ഈ ശക്തിയാൽ നമുക്ക് നിറയ്ക്കാം, നമ്മുടെ സങ്കടങ്ങളെ നമുക്ക് ദൈവത്തോട് പറയാം.
ദൈവം നമ്മുടെ പ്രശ്നത്തിന്റെ സകല പരിഹാരം ക്രിസ്തുവാണ്. కాబట్టి ఈ అభిషేకం కలిగిన మనము మన ప్రతి సమస్య ప్రభువుకు అప్పగిద్దాం. ఎందుకంటే ఆయన మన ప్రతి సమస్యలో మనకు పరిష్కారం ఇవ్వగలిగిన దేవుడై ఉన్నాడు. ఆమేన్. നമുക്ക് പ്രാർത്ഥിക്കാം. ప్రార్థన చేసుకుందాం. പരിശുദ്ധ ദൈവമേ, സ്വർഗ്ഗസ്ഥ നല്ല കർത്താവേ, ప్రియ పరలోకపు తండ్రి, ഇന്ന് ഉച്ച കഴിഞ്ഞ വേളയിൽ അനുഗ്രഹിക്കപ്പെട്ട ഈ ആലോചന തന്റെ ഭക്തനിൽ കൂടെ ഞങ്ങളെ കേൾപ്പിച്ചല്ലോ. ఈ మధ్యాహ్నకాల సమయంలో ఆశీర్వదించబడిన నీ మాటలు నీ దాసుల ద్వారా మాకు వినిపింపజేశారు. ഞങ്ങൾ കേൾക്കപ്പെട്ട ദൈവവചനം അത് 30, 60, 100 പനിവായി ഫലവത്തായി തീരുവാൻ സ്വർഗം ഞങ്ങളെ സഹായിക്കണമേ. మేము విన్న ప్రతి మాట మా హృదయంలో నూరంతలుగా ఫలించునుగాక. നീ ഞങ്ങളെ വിളിച്ച് ആമി വേർതിരിച്ച് ആമി നിന്റെ അഭിഷേകം തന്ന് ഞങ്ങളെ വിവിധ ഇടങ്ങളില് ആമി സുവിശേഷ വിരോധിയുള്ള മധ്യത്തില് ആമി ജാതിക ശക്തിയുള്ള ആത്മാ ശുശ്രൂഷയ്ക്ക് വിരുദ്ധമായി വെല്ലുവിളിക്കുന്ന അനേക അനുഭവങ്ങളുടെ മധ്യത്തിൽ ഞങ്ങളെ ആക്കിയിരിക്കുന്നുവല്ലോ. ప్రభువా, నీవు మమ్మల్ని పిలుచుకున్నావు, నీ సేవలో మమ్మల్ని వాడుకుంటున్నావు. అనేకమైన ప్రతికూలతలు మా చుట్టూ ఉన్నప్పటికీ కూడా మా మధ్యలో వాటి మధ్యన మాతో ఉండి నువ్వు నడిపిస్తున్నందుకు నీకు వందనాలు. ഒരുപക്ഷേ ഞങ്ങൾക്ക് തോന്നിയേക്കാം സകല വഴികളും അടഞ്ഞു, ഞങ്ങൾ എങ്ങനെ മുന്നോട്ട് പോകും എന്നുള്ള അവസ്ഥയിലും ഞങ്ങളോട് സംസാരിക്കുന്ന ആമേ മകനെ, ഇതാണ് വഴി, ഇതിലെ പൊയ്ക്കൊള്ള എന്ന് പറഞ്ഞ് ഞങ്ങളെ നടത്തുന്ന ഒരു ദൈവമുള്ളത് കൊണ്ട് സ്തോത്രം. కొన్నిసార్లు మార్గాలన్నీ మూసుకుని పోయినాయి, నాకంటూ ఎవరూ లేరు, ఒంటరిగా మిగిలిపోయిన నేను ఏడుస్తూ ఉన్నప్పుడు నేనున్నాను. ఇదిగో నీ కొరకు దారి సిద్ధపరిచేనని నన్ను బలపరిచి ధైర్యపరిచిన దేవా, నువ్వు ఉన్నందుకు నీకు వందనాలు ప్రభువా. ആമേൻ. കർത്താവേ, നിന്റെ വചനത്തിൽ ഞങ്ങൾ ബലപ്പെടുന്നു. నీ వాక్యం ద్వారా మమ్మల్ని బలపరుస్తున్నందుకు నీకు వందనాలు. ഈ ബലത്തോട് പോകാ എന്ന് ഗിരിയോനോട് പറഞ്ഞതുപോലെ ഞങ്ങൾ ഈ ബലത്തോടെ ഈ നാളുകളിൽ മുന്നേറുവാൻ ഞങ്ങളെ സഹായിക്കണം. నీవు అనుగ్రహించిన ఈ బలముతో, ఈ అభిషేకముతో నీ ఘనమైన పరిచర్య చేయడానికి మాకు సహాయం చేయండి ప్రభువా. കർത്താവേ, യോജനം സംസാരിച്ച കർത്താവിന്റെ വലിയൊരു ദാസനെ ഓർത്ത് ഞങ്ങൾ പ്രാർത്ഥിക്കുന്നു. నీ వాక్యం సందేశాన్ని